ยอหัตถาวันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นกู้วันหื้อได้เวลา 2 ทุ่มหั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเนอจี๋เบินเย็นหน่อเน่า มีหลายเลิศรสบททวนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าทอย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจาวาทะ สดับกั๋นได้เนอนาย อาตมาข้านั้นจักได้ขยายข้อความบรรยายหมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกับซอย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนายเฮย ขอกราบยกมือ 10 นิ้ว ถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกหุ้มเก๊าเกศาของเหล่าบรรดาพุทธศาสนิกชนคนดีทุกผู้ทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีมีศีลมีธรรมทุกผู้ทุกท่าน ตี้ก่ำลังติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมืองนะ โดยพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิไลสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปางนะ เฮาก็มาปะกั๋นเป๋นประจ๋ำนะ แต่ว่าวันเวลานั้นก็อาจจะนะ ปรับเปลี่ยนกั๋นใหม่นะ เมื่อนะ วันก่อนนะ ท่านผู้อำนวยก๋านนะ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีนะ ผู้อำนวยก๋านสถานีวิทยุนะ คลื่นวัดบรรพตสถิตนะ FM 106.50 เมกะเฮิรตซ์เนาะ สถานีวิทยุเพื่อการเผยแผ่พระพุทธศาสนา เปิ้นก็ได้นะ ประชุมนะ จัดผังรายก๋านกับพระนักเผยแผ่ครูบาอาจ๋ารย์นะ แต่ละต๋นแต่ละองค์ สำหรับอาตมานั้นก็ได้ ฮับมอบหมายนะ หื้อออกนะ รายก๋านทุกวันศุกร์นะ กำนี้นะ ทุกวันศุกร์เวลา 2 ทุ่มเถิง 4 ทุ่มเนาะ นะ อันนี้เปิ้นก็มอบนะ เวลาประจ๋ำหื้อละ 5 โมงแลงอย่างแต่ก่อนนี่มันนะ บ่ได้ออกอะ สุมาอาภัยเนาะ บางเตื้อเวลามันจ้วน ลุกจากวิไลสงฆ์นครลำปางปิ๊กมาวัดก็บ่ตันนะ มันเป๋นเวลาทำงาน ก็เลยขอปรับเปลี่ยนเวลาใหม่นะ มาออกเมื่อค่ำเมื่อคืนเอานะ ถ้าบ่ได้ไปนะ เตสน์ไปสวดตังใดก็นะ มีเวลามาออกรายก๋านพบกับศรัทธาญาติโยมตังหลายนะ ก็คลื่นหลักก็คือคลื่นนะ ของวัดบรรพตสถิตเนาะ FM 106.5 บ่ฮู้ว่านะ ใผฟังอยู่ตี้ไหนตังใดนะ เดี๋ยวก็นะ โทรมาแนะนำแจ้งรายก๋านกั๋นได้เนาะ ซึ่งก็จะได้แบ่งเป๋นสองช่วงเวลานะ เวลาช่วงตี้ 1 ก็คือตั้งแต่ 2 ทุ่มเถิง 3 ทุ่มเนาะ แล้วก็หลังจากนั้นก็พักสัก 5 นาทีนะ กิ๋นน้ำกิ๋นต้านะ ในแต่ละสองช่วงนะ 3 ทุ่มเถิง 4 ทุ่ม แหม 1 ชั่วโมง ก็จะบรรยายก็ประมาณสัก 40-50 นาที หลังจากนั้นก็จะเปิดไมค์นะ เปิดสายหื้อศรัทธาได้โทรรายงานนะ ก๋านฟังเนาะ ใผฟังอยู่ตังใดชัดเจนบ่ชัดเจนนะ สถานีนะ บ่ฮู้ว่าใผฟังตังใดพ่องเนาะ ซึ่งก็ในค่ำคืนนี้นะ ต้องขออนุโมทนาขอบคุณนะ ขอบพระคุณนะ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ตี้ได้หื้อโอกาสมาออกรายก๋านสิริธรรมกำเมืองกับศรัทธาญาติโยมตี้ฟัง FM 106.50 เมกะเฮิรตซ์ก็ดี ห รือฟังตางวิทยุออนไลน์เนาะ บ่าเดี่ยวนี้นะ โลกมันนะ พัฒนาก๋าน บ่มีวิทยุนะ ทรานซิสเตอร์นะ ก็สามารถฟังได้ตางอินเทอร์เน็ตเนาะ ใผโทรศัพท์มีมือถือก็ดี หรือว่าคอมพิวเตอร์ก็ดีนะ มีอินเทอร์เน็ตก็สามารถฮับฟังนะ วิทยุออนไลน์ได้ อันนี้ก็ซ้ำฟังได้ไก๋นะ ฟังได้ไก๋ อยู่ตี้ไหนก็ฟังได้ ต่างประเทศก็ฟังได้นะ แล้วก็ตางเฟซบุ๊กไลฟ์นะ ก็สามารถติดต๋ามฮับชมฮับฟังได้เนาะ เฟซบุ๊กไลฟ์นี่ก็ของอาตมาเองเนาะ จื้อว่าภานุวัฒน์ แสนคำนะ ภานุวัฒน์ แสนคำ วันนี้ก็เป๋นวันศุกร์เนาะ เป๋นวันศุกร์ตี้ 6 เดือนมีนาคม พุทธศักราช 2569 นะ เฮามาปะกั๋น วันนี้ตะเจ๊านะ และก็ตะวานะ ก็ได้ไปทำหน้าตี้เป๋นประธานคณะกรรมก๋านนะ ก๋านตัดสินก๋านประกวดนะ บรรยายธรรมนะ ของละอ่อนเยาวชน นักเรียน นักศึกษานะ ตั้งแต่ช่วงชั้นระดับประถมนะ ม.ต้น ม.ปลายนะ บ่าเดี่ยวนี้เปิ้นก็มีก๋านส่งเสริมเนาะ โดยสำนักงานวัฒนธรรมจังหวัดลำปาง เปิ้นก็มีก๋านจัดประกวดนะ ก๋านบรรยายธรรมก็ดี สวดมนต์ก็ดี สวดสรภัญญะนะ อย่างต่างๆ เนี่ย เปิ้นก็ทำเป๋นประจ๋ำทุกปี๋นะ ปี๋นี้ก็เป๋นประจ๋ำปี๋ 2569 นะ ซึ่งวันนี้อาตมาภาพก็กับอาจ๋ารย์แหมสองรูปนะ ซึ่งก็นะ ตางอำเภอแม่ทะเนาะ อาจ๋ารย์พระครูปริยัติวัชรานุกูลนะ กับต้านอาจ๋ารย์พระครูปลัดนะ สันติสุขนะ ไปจ้วยกั๋นเป๋นกรรมก๋านตัดสิน โอ้ ละอ่อนสมัยนี้บ่าเดี่ยวก็เก่งเนาะ เออ นะ ระดับประถม มัธยม ม.ต้น ม.ปลาย เปิ้นแบ่งกั๋นเป๋นช่วง แต่ละโรงเรียนเปิ้นก็ส่งละอ่อนเข้าประกวดนะ แต่เป๋นก๋านประกวดแบบส่งคลิปวิดีโอมาเอานะ ละอ่อนบ่ต้องมานะ ประกวดในตี้ตั้งนี่นะ ก็สะดวกดีอยู่นะ โอ้ ละอ่อนแข่งกั๋นนักหลาย ตะวานี่ก็ 20 กว่าคนนะ ระดับประถม มัธยม ตะวาประถม วันนี้ตึง ม.ต้น ม.ปลายนะ รวมแล้ววันนี้นั่งฟังอยู่ 31 คนนะ ตั้งแต่เจ๊าจ๋นเถิงแลงนะ ละอ่อนก็เก่งๆ ทั้งนั้นนะ บรรยายธรรมนี่เขาก็ เปิ้นจะมีหัวข้อหื้อจับฉลากนะ ละอ่อนได้หัวข้ออันใดนะ ก็เตรียมนะ บรรยายนะ เวลาก็คนละประมาณ 6-7 นาทีนะ แต่ละอ่อนก็เก่งนะ สามารถอู้ได้ฉะฉานคล่องแคล่วนะ เอาธรรมะนะ ของพระพุทธเจ้ามาประยุกต์กับนะ เหตุก๋ารณ์ในปัจจุบันนะ ซึ่งก็ตางลำปางเปิ้นก็หื้อโอกาสละอ่อนทั่วจังหวัดลำปางนะ ได้ส่งเข้ามาประกวด คัดเอาช่วงชั้นละหนึ่งคนเต้าอั้นนะ ประถมก็เอาหนึ่งคน ม.ต้นก็เอาหนึ่งคน ม.ปลายก็เอาหนึ่งคน เพื่อไปแข่งในระดับประเทศนะ ตี้กรุงเทพฯ นะ เพื่อชิงชนะเลิศ โอ้ ก็มีรางวัลเงินเป๋นแรงจูงใจ๋นะ เป๋นทุนก๋านศึกษาเนาะ ก็ละอ่อนบ่าเดี่ยวก็กล้าแสดงออกดีนะ อู้ฉะฉานคล่องแคล่วดีนะ ฟังวันนี้ก็ตัดสินใจ๋ลำบากกั๋นเหมือนกั๋นนะ ละอ่อนแต่ละคนเก่งๆ ทั้งนั้นนะ แล้วก็ซึ่งละอ่อนนะ ตี้ว่าเก่งนี่ก็บ่ใจ้เฉพาะนะ ในปัจจุบันนี่เท่านั้นเนาะ ในสมัยตะก่อนพุทธกาลก็เก่งอยู่เหมือนกั๋นนะ เออ ละอ่อนนะ อายุ 6-7 ขวบนี่ ได้ฟังธรรมะของพระพุทธเจ้านะ เป๋นพระอรหันต์กั๋นก็มีนะ บวชเป๋นเณรนะ แค่ต๋อนจะโกนผมบ่ได้ก็บรรลุเป๋นพระอรหันต์ก็มี หรือบวชเป๋นเณรนะ ได้ศึกษาธรรมจากครูบาอาจ๋ารย์นะ ก็ได้บรรลุธรรมก็มีนักมีหลายนะ อาตมาก็เกยแป๋ธรรมบทนะ ก็นะ ได้ศึกษาเนาะ ชีวประวัติของสามเณรหลายรูป วันนี้ก็จะเอามาอู้มาจ๋ามาเล่าหื้อฟัง นะ จะมาเล่าประวัติของสามเณรบางต๋นบางองค์นะ ตี้มีความเก่งนะ สามารถพิจารณาธรรมจ๋นได้บรรลุเป๋นพระอรหันต์เนาะ ค่ำคืนนี้ก็ ต๋อนนี้ศรัทธาญาติโยมตังหลาย ก็บางพ่องก็อยู่บ้านอยู่จอง กิ๋นข้าวน้ำข้าวแลงกั๋นเรียบร้อยนะฮะ มาเปิดวิทยุนะ ถ้าดาฟังนะ ถ้าดาฟังกั๋นว่า วันนี้พระสงฆ์องค์เจ้าต๋นใดจะมาบรรยาย เปิ้นจะอู้เรื่องหยังจ๊าเนี่ย นะ หรือพ่องก็ก่ำลังปิ๊กบ้านปิ๊กจองนะ เปิดนะ วิทยุในรถในราฟังไปตวยก็ดีเนาะ ก็ถือว่าเฮาวันนี้ได้มาเติมวิตามินตังใจ๋นะ กิ๋นข้าวแลงแล้วนะ กิ๋นข้าวน้ำข้าวแลงเรียบร้อย เฮาก็มาเติมวิตามินตังใจ๋ ด้วยก๋านฟังธรรมะกั๋นเนาะ ดังกำตี้เปิ้นว่านะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง นะ ต๋ามมงคลก๋านได้ฟังธรรมต๋ามกาลเวลานะ กาเลนะธัมมัสสวนัง เอตัมมังคลมุตตมัง ก๋านได้ฟังธรรมต๋ามกาล ก็ถือว่าเป๋นมงคลนะ เป๋นมงคล เป๋นกุศลอย่างนึ่ง เฮาก็จะได้ฟังแล้วประดับสติปัญญาได้เพิ่มพูนความฮู้นะ ความฮู้อันใดตี้ได้ฟังแล้วก็ฟังเพิ่มเติมแหมนะ ก็จะได้พอกพูนยิ่งๆ ขึ้นไปนะ ธรรมะนี่เปิ้นว่าเปรียบเหมือนน้ำเย็น เปรียบเหมือนน้ำเย็น หดลงตังใดนะ มันก็มีความจุ่มนะ มีความจุ่มตี้หั้น เอาหดตี้ใจ๋ ใจ๋ก็มีความจุ่มเย็นนะ มีความจุ่มเย็น บางเตื้อใจ๋ฮ้อนๆ ก้า บ่าเดี่ยวมันก็ บ่าวันก็เข้าหน้าฮ้อนนะ เฮาก็ไปนะ เอาธรรมะมาหดใจ๋ในเวลายามค่ำยามแลงอี้ก็มีความจุ่มจื้นกั๋นได้เนาะ วันนี้ก็จะเอาหัวข้อมาอู้ว่า ตั้งจื้อว่าดัดไม้ให้ตรงนะ ดัดใจให้ปลง ดำรงตนเป็นบัณฑิตนะ ได้ข้อคิดจากบัณฑิตสามเณรนะ วันนี้จะได้นำเรื่องสามเณรมาเล่าหื้อฟังในพุทธกาลนะ ฟังง่ายบ่ปวดหัวเนาะ ฟังแล้วสามารถเอามาประยุกต์ใจ๊ในชีวิตประจ๋ำวันได้นะ ซึ่งก็พระพุทธเจ้าเปิ้นก็ได้ตรัสพระคาถานะ บทนึ่งไว้นะ ว่า อุกกัณหินะ นยันติเนติกา อุสุกาลานะมะยันติ เตชะนังนะ ทารุงนะมะยันติ ตัชชกา อัตตานัง ธมยันติ ปัณฑิตา ก็แปลว่าชาวนาขุดร่องน้ำ ย่อมชักน้ำนะ ย่อมชักนำน้ำไปต้องการได้ ช่างทำศรย่อมดัดลูกศรหื้อตรงได้ ช่างไม้ก็ย่อมถากไม้ให้มีรูปทรงได้ ส่วนบัณฑิตทั้งหลายก็ย่อมฝึกตนเองได้นะ อันนี้เป๋นพระคาถาตี้พระพุทธเจ้าได้ตรัสนะ แก่ภิกษุตังหลาย ทีนี้ตี้มาตี้ไปเป๋นจาใดนะ ตี้มาตี้ไปเป๋นจาใดก็เดี๋ยวจะเล่าสู่กั๋นฟังเนาะ คือคำว่าบัณฑิตนี่ สามเณรนี่เป๋นใผนะ เป๋นใผ ถ้าไปถามละอ่อนวัยรุ่นหรือคนทั่วไปก็อาจจะตอบว่า โอ้ บัณฑิตก็คือคนนะ ตี้ใส่ชุดคุยอะกะ เนี่ย ถ้าถามว่าบัณฑิตเป๋นใผเนี่ยเนาะ คนบ่าเดี่ยวก็จะว่า บัณฑิตก็คือคนตี้เปิ้นเฮียนจบนะ ปริญญานะ ใส่ชุดคุยนะ กำใบประกาศนั่นกะ เปิ้นฮ้องบัณฑิตอะ เนาะ ก็ถูกอยู่นะ ก็ถูกอยู่ อันนั้นคือในตางโลก ส่วนนะ ในตางธรรมนะ ในตางธรรมนี้หมายถึงบัณฑิตนี่บ่ได้วัดกั๋นตี้ตั๋วกระดาษใบปริญญา แต่เปิ้นวัดกั๋นตี้ก๋านขัดเกลาจิตใจ๋นะ บัณฑิตแปลว่าผู้มีปัญญานะ ในตางพระพุทธศาสนาเนาะ ผู้รู้จักบาปบุญคุณโทษ และตี้สำคัญบัณฑิตคือคนตี้สามารถควบคุมและก็ฝึกนะ ฝึกฝนจิตใจ๋ของตั๋วเก่าได้ อันนี้ในนะ ธรรมะตางพระพุทธศาสนา เปิ้นฮ้องว่า จื้อว่าบัณฑิต บัณฑิตคือเป๋นคนตี้ฝึกตั๋วเก่าก่อน ก่อนตี้จะไปฝึกคนอื่น ไปสอนคนอื่นนะ ก็ต้องเป๋นผู้ฝึกตั๋วเก่าก่อนนะ ต่อหื้อจบ ป.4 นะ แต่ถ้า นะ ดัดนิสัยใจ๋ตั๋วเก่า นะ โดยตี้บ่หื้อมีความโขด ความโลภ ความหลงได้แล้วเนี่ย พระพุทธเจ้าก็ยกย่องว่าเป๋นบัณฑิตได้เหมือนกั๋นนะ เนาะ ศรัทธาญาติโยมตังหลาย เฮาต้านตังหลายเนี่ยนะ บ่จ๋ำเป๋นต้องเฮียน นะ จบ นะ ป.ตรี ป.โท ป.เอก เหมือนลูกหลาน นะ เฮาก็จื้อว่าเป๋นบัณฑิตได้นะ จบ ป.หยังก็เป๋นได้เหมือนกั๋น ถ้าขอแนมว่าเป๋นคนตี้ฝึกตั๋วเก่า นะ บ่หลงใหลไปต๋ามความโลภ ความโขด ความหลงได้ นี่ อันนี้เปิ้นฮ้องว่าเป๋นบัณฑิตตั๋วจริง นะ จบปริญญาใจ๋ เนาะ ก็ซึ่งก็ได้ปรารภเถิงบัณฑิตสามเณรนะ ก็คือสามเณรผู้เป๋นบัณฑิต คือสามเณรผู้ฝึกตั๋วเก่านั้นเหมือนกั๋นนะ ก็คือหมายความว่าสามเณรองค์นี้เนี่ย เปิ้นบ่ได้จบปริญญาหยังสักอย่างอะ บ่ได้เป๋นศาสตราจารย์ แต่อายุ 7 ขวบเต้านั้นนะ ฟังบ่ผิดนะ ศรัทธาญาติโยมตังหลาย ละอ่อน 7 ขวบเนาะ ถ้าเป๋นบ้านเฮาสมัยนี้บาง นะ ยุคนี้ ละอ่อนบางคนนี่ยังหื้อป้อแม่ป้อนข้าวอยู่เนาะ 7 ขวบนี่มันก็หมอกละอ่อน หยังขึ้น ป. 1 นะ ละอ่อน ป. 1 เนาะ บางคนนี่นะ ยังต้องอาศัยป้อแม่อยู่นะ ป้อแม่ต้องหาข้าวหาน้ำหื้อกิ๋น ต้องซักผ้า ต้องเลี้ยงดู ต้องป้อนข้าวป้อนน้ำนะ ปาอาบน้ำอยู่ก็มี นะ ละอ่อนบ่าเดี่ยวนี่ก็เล่นโทรศัพท์เหียเนาะ 7 ขวบ ใค่ไห้ก็ไห้ ใค่เล่นก็เล่น ใค่หัวก็ใค่หัวไป แต่ว่าละอ่อน 7 ขวบในสมัยพุทธกาลนี่ ศรัทธาญาติโยมตังหลาย บ่ธรรมดานะ บรรลุเป๋นพระอรหันต์แล้ว เรื่องก็มีอยู่ว่า มีละอ่อนน้อยคนนึ่ง จื้อว่าบัณฑิตกุมาร นะ ปัณฑิตกุมาร เป๋นละอ่อนตี้ฉลาด นะ เป๋นละอ่อนตี้มีความหลวก ฉลาดหลักแหลม ได้มาขอบวชเป๋นลูกศิษย์ของพระสารีบุตร ซึ่งเฮาก็ฮู้กั๋นดีว่าพระสารีบุตร นะ เป๋นพระอัครสาวกเบื้องขวา นะ ของพระพุทธเจ้า เปิ้นก็เป๋นผู้มีความเก่งในเรื่องของมีปัญญาอยู่แล้วเนาะ พระสารีบุตรนี่นะ เป๋นผู้เลิศ นะ มีปัญญา วันนึ่ง หลังจากตี้บัณฑิตกุมารนี่ได้บวชเป๋นสามเณรได้เพียง 8 วัน พระสารีบุตรก็ปาเณรเนี่ย เณรน้อยเนี่ยออกเตียวบิณฑบาต นะ ในหมู่บ้าน นะ ออกเตียวบิณฑบาตในหมู่บ้าน นี่ เดี๋ยวก็ช่วงหน้าฮ้อนนี่ก็จะมีก๋านบวชสามเณรภาคฤดูร้อนเนาะ เปิดโอกาสหื้อละอ่อน นะ มาบวชได้ แต่เงื่อนไขก็คือว่าละอ่อนตี้จะมาบวชนี่ ปัจจุบันนี่นะ ต้องดูแลตั๋วเก่าได้นะ มันต้องดูแลตั๋วเก่าได้ จะมาบวชแล้วมาเป๋นภาระของพระปี้เลี้ยง ต้องป้อนข้าวป้อนน้ำอี้ก็บ่ได้เหมือนกั๋น เปิ้นว่าถ้าเปิ้นใจ๊ไป นะ ไล่ไก่เนี่ยเนาะ กำคนบ่าก่อนเนี่ย แต่ก่อนเปิ้นก็ว่า ถ้าไปไล่ไก่ได้เนี่ยก็ถือว่าใจ๊ได้ละ มาบวชได้นะ อันนี้นะ บวชอายุ 7 ขวบนะ ได้ 8 วัน พระอุปัชฌาย์ก็ปาไปบิณฑบาตละ ก็ถือว่าเปิ้นปาไปเฮียนฮู้ชีวิตนะ ในหมู่บ้านนี่มีหยังหื้อเฮียนฮู้นะ หลายๆ สิ่งหลายๆ อย่าง ถือว่าเป๋นห้องเฮียนนะ ตี้ยิ่งใหญ่ตี้สุดของชีวิตนะ ของคนมีปัญญานะ เพราะอะหยังก็เป๋นธรรมะไปหมดอะเนาะ เวลาเฮาออกนอกบ้านไปแล้วเนี่ยนะ ไปเตียวไปตางใด ผ่อไปตางต้งตางนา ก็ผ่อหื้อมันเป๋นธรรมะได้หมดอะ คนสมัยก่อนนะ ทีนี้สามเณรเปิ้นก็เดินตวยนะ พระอุปัชฌาย์นะ อาจ๋ารย์ คือพระสารีบุตรไป สายต๋าเปิ้นก็เตียวไปก็ผ่อนะ เตียวไปหันจาวนา ก่ำลังขุดฮ่องน้ำนะ เปิ้นฮ้องว่าไขน้ำเนาะ ไขน้ำจาก หน้าห้องเหมืองนะ ไหลหื้อมันเข้าไป ในคันนาของตั๋วเก่านะ ไปในห้องน้ำห้องนาของตั๋วเก่า เนี่ย อันนี้เจ้านาเปิ้นก่ำลังทำอยู่ สามเณรนี่เป๋น ละอ่อนน้อยนะ หันว่าเป๋นละอ่อนน้อย แต่ก็เป๋นคนจ้างสังเกต ก็เลยเอ่ยถามอาจ๋ารย์เปิ้นไปว่า พระอาจ๋ารย์ครับ น้ำตี้มันไหลไปมาเนี่ยนะ ไหลไปไหลมานี่ มันมีจิตใจ๋ก่อจ๊ะ นะ มันมีชีวิตจิตใจ๋ก่อครับ พระอุปัชฌาย์พระสารีบุตรก็ตอบว่า บ่มีหรอกเณร นะ มันเป๋นเพียงธาตุธรรมชาติ เป๋นเพียงแค่ธาตุธรรมชาติ สามเณรก็กึ๊ดนะ พิจารณาในใจ๋นะ พิจารณาในใจ๋ว่า เออ มันก็แปลกดีเนาะ น้ำนี่บ่มีชีวิตจิตใจ๋นะ บ่มีชีวิตจิตใจ๋แต๊ๆ แต่ว่าคนเฮานี่ก็เก่ง สามารถขุดฮ่องนะ ขุดฮ่องน้ำ บังคับน้ำหื้อไหลไปตางซ้ายก็ได้ ไหลไปตางขวาก็ได้ ไหลเข้านาของตั๋วเก่าก็ได้ ต๋ามความต้องก๋าน จะปิดมันก็ได้ นี่ อันนี้นะ สามเณรนะ เตียวไปหันคนนะ เจ้าไฮ่เจ้านา ก่ำลังไขน้ำเข้านาตั๋วเก่า ก็เกิดหื้อมันเป๋นธรรมะนะ ต่อมาก็เดินไปแหมนะ เดินไปปะเหตุก๋ารณ์ตี้สอง สามเณรเดินไปแหมน้อยนะ ผ่านอัน โฮงไม้นะ ก็หันนายช่างเปิ้นก่ำลังเหลาลูกศรนะ เหลาลูกศรแป๋ง ดอกธนูอะนะ เหลาลูกศรธนู ทีนี้ก็หันช่างนะ ก่ำลังนะ เอาไม้มาลนไฟนะ ไม้ลูกศรเนี่ยเนาะ นะ เปิ้นก็เหลาไม้นะ ศรัทธาเกยหันก็เวลาเปิ้นแป๋ง เหลาไม้นะ ใค่หื้อมันซื่อมันตรงก็เอาลนไฟแล้วก็ก้อยดัดเอาเนาะ ลนความฮ้อน ใค่ดัด ไม้มาแป๋งกั๋นเบ็ด ใค่หื้อมันซื่อก็มาเหลา แล้วก็ เอามาลนไฟก็ ดึงหื้อมันซื่อได้นะ อันนี้ก็เหมือนกั๋น ดัดลูกศรโดยวิธีลนไฟนะ ปรากฏว่าไม้นะ มันก็นะ โดนไฟมันก็โดนก๋านดัดมันก็ตรงนะ พอมันตรงนะ เปิ้นก็เอาไปแป๋งนะ ลูกศรยิงธนูก็ได้ ทีนี้สามเณรก็เลยถามพระอุปัชฌาย์นะ พระสารีบุตรแหมว่า พระอาจ๋ารย์ครับ ลูกศรนี่มันมีจิตใจ๋ก่อครับ นะ พระอาจ๋ารย์เปิ้นก็บอกว่าบ่มีนะ ลูกศรจะได้ว่าบ่มีจิตใจ๋หรอกเณร นะ ทีนี้สามเณรเปิ้นก็กึ๊ดนะ คนเดียวนะ กึ๊ดต๋ามธรรมะในใจ๋ว่า เออ ไม้แข็งๆ นะ บ่มีจิตใจ๋ แต่ช่างทำศรนี่ก็เก่งเนาะ สามารถเอาไฟมันลนน่ะ ลนแล้วก็ดัดหื้อมันตรงมันซื่อได้แต๊ เออ นะ ทีนี้สามเณรหันเหตุก๋ารณ์นั้นแล้วพิจารณา แล้วก็เดินไปแหม พอเดินตวยบิณฑบาตไปแหมน้อย ก็หันช่างไม้นะ ตี้ก่ำลังเอามุยเนี่ย เอาขวานเนี่ย นะ เอามุยนี่ถากไม้ นะ ถากไม้ แล้วก็เอาเต้ามาใส่เนาะ ใส่ไม้นะ จาก นะ ต้น นะ ไม้ใหญ่ๆ นะ หยาบๆ ช่างไม้ก็สามารถ นะ ถาก นะ จ๋นก๋าย หื้อมันน้อยลง แล้วเอามาแป๋งเป๋น นะ ครัวเป๋นอุปกรณ์ของได้หมด นะ เอามาแป๋งล้อ นะ เอามาประกอบเป๋นล้อก็ได้ เอาแป๋งเป๋นเสาเฮือน นะ ก็ได้ จะหื้อมันก๋มมันเหลี่ยม นะ ก็สามารถ นะ ถาก นะ ใส่ได้หมด เออ สมัยบ่าเดี่ยวซ้ำโวยเนาะ เออ สามารถใจ๊เตาไฟฟ้า ใจ๊เลื่อยไฟฟ้า นะ เยียะได้หมดเนาะ ทีนี้สามเณรก็เลยถาม นะ พระอุปัชฌาย์เป๋นกำเดิมแหม นะ ถามกำเดิมแหมว่า พระอาจารย์ครับ ต้อนไม้นี้มันมีจิตใจ๋ก่อครับ พระอาจ๋ารย์ก็ตอบสามเณรไปว่า มันบ่มีชีวิตจิตใจ๋หรอกเณร เอาละ พอมาเถิงจุดตรงนี้ ศรัทธาต้านผู้ฟังตังหลาย เณรน้อยอายุ 7 ขวบอะ ก็ได้ดวงต๋าหันธรรม ได้แนวคิดขึ้นมาทันทีนะ ก็ได้พิจารณานะ ได้พิจารณาหยุดเดินเลยนะ แล้วก็ขอ ก่อนจะได้ดวงต๋าหันธรรมก็ขอต้านอาจ๋ารย์เนี่ยเปิ้นว่า โอ้ ต้านอาจ๋ารย์ พอดีว่าผมขอตั๋วปิ๊กก่อนได้ก่อ นะ ขอตั๋วปิ๊กก่อนได้ก่อ มีธุระนี่นะ เสร็จแล้วพระอาจ๋ารย์เปิ้นก็อนุญาตหื้อสามเณรปิ๊กไปก่อน นะ เพราะอะหยัง เพราะสามเณรเนี่ยพิจารณานะ หันเปิ้นถากไม้ตะกี้น่ะ ก็พิจารณาว่า โอ้ น้ำบ่มีชีวิตจิตใจ๋ คนก็ยังบังคับมันได้ ลูกศรบ่มีชีวิตจิตใจ๋ คนก็สามารถดัดหื้อมันตรงมันซื่อได้ ท่อนไม้แข็งๆ จ้างไม้ก็สามารถถากหื้อมันเป๋นรูปทรงได้ แล้วตั๋วเฮาล่ะ จิตใจ๋ของเฮาล่ะ มีชีวิตนะ มันมีชีวิตจิตใจ๋ มีความฮู้สึก จาใดเฮาเถิงจะดัดมันบ่ได้ บังคับมันบ่ได้ ฝึกฝนมันบ่ได้ล่ะ นะ เนี่ยก็เป๋นสาเหตุตี้ว่าขอนะ อาจ๋ารย์เปิ้นนะ ปิ๊กก่อนนะ ปิ๊กวัดก่อน ทีนี้อาจ๋ารย์เปิ้นก็อนุญาตนะ เปิ้นก็อนุญาตหื้อปิ๊กไปวัดก่อน เสร็จแล้วสามเณรนี่ก็เข้าไปนั่งสมาธินะ เจริญวิปัสสนากรรมฐาน อยู่ในกุฏิคนเดียวอะ เพราะหันเหตุก๋ารณ์ตังหลายเนี่ยว่า เออ เปิ้นปากั๋นดัดลูกศร เปิ้นปากั๋นดักน้ำเข้าต้งเข้านา เฮาก็ต้องสามารถดัดใจ๋ของตั๋วเก่าได้ ฝึกใจ๋ตั๋วเก่าได้ นี่ก็เลยไปนั่งสมาธิอยู่คนเดียว แล้วก็สอนตั๋วเก่าว่า ถ้าดัดจิตใจ๋ตั๋วเก่าหื้อสงบบ่ได้ ก็จะบ่ยอมลุก บ่ยอมลุกไปตี้ไหน ก็หมายความว่า ถ้าบ่บรรลุพระอรหันต์ก็บ่ลุกไปไหน ทีนี้ด้วยก๋านน้อมนำธรรมชาตินะ ตี้เปิ้นได้หันเนี่ย มาพิจารณาย้อนกลับเข้ามาตี้ใจ๋ตั๋วเก่า อันเนี้ยเปิ้นฮ้องว่าโอปนยิโกนะ ศรัทธาญาติโยมตังหลาย แปลว่าน้อมเข้ามาสู่ตนเนาะ สามเณร 7 ขวบมาบ่ดายเนี่ยก็สามารถนะ ฝึกใจ๋ตั๋วเก่าละกิเลสได้นะ สามารถบรรลุเป๋นพระอรหันต์นะ ในเวลานั้นเลยนะ และก็ก่อนเพลพอดีอะ ตี้จริงเนี่ย เวลามันจะ ตะวันเนี่ยมันจะค่อยไปละ แต่บุญบารมีของสามเณรน่ะ ต้องได้ฉันภัตตาหารเพลก่อนนะ บรรลุธรรมแล้วต้องได้ฉันภัตตาหารเพลตี้อาจ๋ารย์เปิ้นเอามาถวาย เออ อันไปบิณฑบาตแล้วเอามาหื้อ ปรากฏว่าพระอินทร์ก็ไปสั่งสุริยเทพนะ เตวดาตี้ดู อันเตวดาพระอาทิตย์เนี่ย หื้อหยุดก๋านคือโคจรไว้ก่อน นี่ หยุดโคจรไว้ก่อน แล้วทีนี้ก็นะ พระสารีบุตรไปบิณฑบาตนะ แล้วก็เอาอาหารส่วนนึ่ง กะว่าเอามาเผื่อสามเณร พระพุทธเจ้าเปิ้นหันว่าเณรต๋อนแรกยังบ่บรรลุธรรมเตื้อ ก็กั๋วพระสารีบุตรจะมารบกวน เปิ้นก็นะ มาดักนะ ดักหน้าพระสารีบุตร แกล้งสนทนานะ แกล้งสนทนาธรรมกับพระสารีบุตร รอจ๋นกว่าสามเณรบรรลุธรรมนะ แล้วก็พอบรรลุธรรมเสร็จแล้วนะ พระอินทร์เปิ้นก็หื้อสุริยเทพเนี่ยเคลื่อนพระอาทิตย์ไปต๋ามปกตินะ ตะกี้หยุดนะ พระอาทิตย์ไว้อยู่ แล้วพระพุทธเจ้าก็บอกว่า เออ บอกพระสารีบุตรว่านะ พระพุทธเจ้าบอกพระสารีบุตรว่า อ้าว ได้เวลาละ สามเณรหิวข้าวละนะ เอาอาหารไปหื้อเต๊อะนะ พอได้เอาอาหารไปถวายสามเณร สามเณรบรรลุธรรมพอดี นี่ศรัทธาญาติโยมตังหลายนะ ตี้ว่าคนขุดห้องน้ำย่อมชักน้ำไป นะ จ้างทำลูกศรย่อมดัดลูกศรได้ จ้างไม้ย่อมถากไม้ ส่วนบัณฑิตก็ย่อมฝึกตน เนี่ย เป๋นกำตี้พระพุทธเจ้าสอนภิกษุตังหลายด้วยเหตุก๋ารณ์ตี้สามเณรเปิ้นนะ ไปหันมา นะ ไปหันมา นะ ว่าน้ำก็ดี ลูกศรก็ดี นะ หรือไม้ตังหลายก็ดี บ่มีชีวิตจิตใจ๋ ก็ยังมีคนสามารถ นะ จักนำมันได้ นะ ถากมันได้ ดัดมันได้ นะ ใจ๋ของเฮานี่ก็เหมือนกั๋น เนาะ คนตี้เป๋นบัณฑิต นะ คนตี้เป๋นบัณฑิตมีปัญญาก็สามารถ นะ ดัดจิตดัดใจ๋ของตั๋วเองได้ นี่ ศรัทธาญาติโยมต้านตังหลาย สามเณร ฟังสามเณรบัณฑิตจบไปแล้วเนาะ เฮาก็ลองกลับมาผ่อว่าตั๋วเฮาล่ะเนาะ แต่ละต้านแต่ละคนเฮาก็ผ่านฮ้อนผ่านหนาวกั๋นมา นะ ผ่านโลกก็มานัก นะ เฮาลองประเมิน ลองสำรวจตั๋วเก่าว่าตี้ผ่านมานั้นเฮาได้ นะ เกยฝึก นะ ใจ๋ตั๋วเก่าจาใดพ่อง นะ บางพ่องก็ฝึกมาอย่างหนัก เนาะ บางพ่องก็ชนะใจ๋ตั๋วเก่าได้พ่อง บางพ่องก็ชนะบ่ได้พ่อง นะ ใผเป๋นจาใดก็เดี๋ยวลองโทรมารายงานผ่อเน่อ นะ รายงานผ่อว่าเกยฝึกใจ๋ตั๋วเก่าจาใดพ่อง แล้วมันสำเร็จก่อ นะ อย่างเช่น เฮาใค่ได้ครัวใค่ได้ของ แต่ว่า โอ้ อันสตางค์ก็บ่มี นะ ยอมชนะใจ๋ตั๋วเก่าได้ก่อ หรือว่ายอมก๊านมัน นะ ก็ไปซื้อมาโดยเป๋นหนี้ไปดาวน์ ยอม นะ ยอมอันเป๋นหนี้ นะ จาอี้มีก่อ เนาะ อันนี้แหละศรัทธาญาติโยมตังหลาย นะ เฮา ต้านตังหลายเนาะ เฮาเกยฝึกใจ๋ของเฮาหรือไม่ เพราะธรรมชาติ นะ ใจ๋ของเฮานี่ นะ พระพุทธเจ้าว่า โอ้ จิตใจ๋ของคนเฮานี่ นะ มันโวย นะ มันโวยเหมือนลิงอะ นะ เหมือนลิงพันคุง ศรัทธาเกยหันก่อข่าวสองสามติ๊ดผ่านมานั่น นะ ลิงน้อยพันคุงอะ ลิงหิมะญี่ปุ่น แม่เกิดมาแล้ว นะ แม่บ่เลี้ยง นะ ก็ต้องหื้อเจ้าหน้าตี้ นะ คอยเลี้ยง แล้วก็เอาตุ๊กต๋าหมี ตุ๊กต๋าลิง นะ อูรังอูตังเนี่ย มาหื้อมันเป๋นเหมือนเป๋นแม่บุญธรรมมันน่ะ เพราะลิงเนี่ยมันจะต้องมี เวลามันเกิดมาแล้วมันต้องอยู่ตวยป้อตวยแม่มัน นะ เกาะป้อเกาะแม่มันก่อน เถิงจะปรับตั๋วได้ นี่ สังเกตว่าเขาถ่ายคลิปมาหื้อผ่อแต่ละเรื่องเนี่ยนะ ล่นไปล่นมามันอยู่กับตี้นะ ฮ้าย จิตเฮาก็เหมือนกั๋นเนาะ จิตเฮาก็เหมือนกั๋น อยู่บ่เป๋นสุขอะ นะ บึดไปตี้หั้น บึดไปตี้นี่ บึดไปจังหวัดนั้น ไปจังหวัดนี่ นะ บ่อยู่กับตี้กับตาง นะ เดี๋ยวก็กึ๊ดเรื่องก๋านเรื่องงาน นะ ตี้มันผ่านมาแล้วพ่อง บึดก็กึ๊ดมิ่งหื้อ โขดหื้อลูกหื้อเต้า โขดหื้อ นะ ผัวหื้อเมีย นะ อย่างนี้เป๋นต้น นะ บึดกึ๊ดไปหั้น บึดกึ๊ดไปนี่ บึดห่วงอนาคต บึดห่วงหนี้สินเนาะ มันไปเรื่อยอะเนาะ และธรรมชาติของจิตแหมอย่างนึ่งก็คือ ไหลจากตี้สูงลงสู่ตี้ต่ำ อันเนี้ยเหมือนน้ำนะ น้ำก็เหมือนกั๋นเนาะ ไหลจากตี้สูงลงไปตี้ต่ำ ถ้าเฮาบ่ทำเครื่องป้องกั๋นไว้เนาะ บ่ขุดฮ่อง บ่บังคับมันไว้ เหมือนกับบัณฑิตสามเณรตี้หันคนเปิ้นไขน้ำเข้าต้งเข้านาน่ะ นะ เปิ้นบังคับมันได้ นะ อันนี้ถ้าเฮาบ่บังคับจาอั้น มันก็สร้างความเสียหาย เฮาบ่กั้นจิตกั้นใจ๋ตั๋วเก่าเนี่ยนะ มันก็จะไหลลงไปสู่ตี้ต่ำ ไหลไปหาอบายมุขตังหลายเนาะ อย่างนี้เป๋นต้นนะ อันนี้แหละเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ มีจายหนุ่มคนนึ่งนะ อารมณ์ฮ้อนนะ ขี้หงุดหงิดนะ ใผทำอะหยังขัดใจ๋นะ น้อยก็บ่ได้อะนะ เป๋น นะ โขดใส่เปิ้นนะ ใจ๋นี่โขดหื้อเปิ้น วันนึ่งนะ ผู้จายคนนี้ก็ฮู้สึกว่าอิดกับนิสัยของตั๋วเก่านะ ก็เลยเดินทางไปหาพระอาจ๋ารย์ตี้บนภูเขา ไปเถิงก็ไประบายหื้อฟังว่า อาจ๋ารย์ครับ เอ๊ะ จะเยียะจาใดผมถึงจะเป๋นคนเลิกขี้โขด ขี้มิ่ง ขี้ใจ๋ฮ้อน นะ ไปปรึกษาอาจ๋ารย์ ผมฮู้สึกว่ามันแก้บ่ได้อะ มันฝังหลักอยู่ในสัญชาตญาณ อยู่ในจิตในใจ๋ผมไปแล้ว มันถ้าแก้ไขบ่ได้ก้า อาจ๋ารย์ฟังนะ กำของป้อจายคนนั้นแล้วก็บ่อู้หยัง ก็เดินไปหยิบก้อนหินนะ ก้อนใหญ่มาก้อนนึ่งนะ แล้วก็เลยเอามาวางนะ ไว้ต่อหน้าป้อจายคนนั้น แล้วเปิ้นก็เลยเอาสิ่วนะ เอาค้อนมาตอกก้อยๆ สกัดหินนะ จากหินตี้มันบ่งามเนี่ยนะ สกัดนะ กำน้อยกำน้อย ทีนี้ป้อจายนั้นก็เลยนั่งผ่อว่า เอ๊ะ อาจ๋ารย์เฮาจะแป๋งหยังจ๊ะ ต่อยหินปกๆ ปักๆ จะตอบกำถามเฮาก็บ่ตอบ นี่ อาจ๋ารย์นะ พอสลักแกะหินไปสักหน่อยก็เลยบอกว่า นี่ อัน หื้อปิ๊กไปก่อนสัก 7 วันเน่อ แล้วก็แหมปิ๊กมาใหม่นะ บอกหื้อจายหนุ่มคนนั้นว่า แหม 7 วันก่อยมาใหม่ พอ 7 วันจายหนุ่มนั้นก็ปิ๊กมาใหม่ ปรากฏว่าก้อนหินตี้บ่งามนะ เป๋นก้อนมนอุ้มลุ่ม ก็หายไป ก๋ายเป๋นพระพุทธรูปหินแกะสลักนะ ตี้งดงามตั้งอยู่ต่อหน้าแตน ทีนี้อาจ๋ารย์ก็เลยหันมาถามจายหนุ่มว่า โยม โยมว่าพระพุทธรูปองค์นี้มาจากไหน จายหนุ่มคนนี้ก็ตอบหน้าต๋าเฉยว่า เออ มันก็มาจากก้อนหินก้อนนั้นน่ะ หลวงป้อเป๋นคนแกะบ่ใจ้กา นี่ พระอาจ๋ารย์นั้นก็ยิ้มแล้วก็สอนว่า เปล่าเลยนะ พระพุทธรูปเนี่ย มันอยู่ในหินก้อนนี้มาเมินละ แต่อาตมาบ่ได้เอาพระนะ ใส่เข้าไปในหิน อาตมาแค่สกัดเอาส่วนตี้บ่ใจ้พระเนี่ยออกมา ออกไปต่างหาก แล้วท่านก็จี้ไปตี้หน้าอกของจายหนุ่มนะว่า นี่ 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 จิตใจ๋ของโยมก็เหมือนกั๋น ความสงบ ความร่มเย็น ความเป๋นบัณฑิตมันอยู่ในตั๋วโยมทั้งนั้น โยมก็แค่นะ ฮับบทเป๋นช่างแกะสลักกะ ใจ๊สติเนี่ยเอาเป๋นค้อน ใจ๊ปัญญานี่เป๋นสิ่วนะ คอยแกะนะ ในจิตในใจ๋เฮาเนี่ย แกะสกัดเอาความโขด ความโลภ ความหลง ความหงุดหงิดใจ๋นะ เอาขว้างนะ เสร็จแล้วเฮาก็จะได้ใจ๋ตี้มันนะ ผ่องใส ใจ๋ตี้มันบ่มีกิเลสกะ นี่ ศรัทธาญาติโยมต้านตังหลาย นั่นก็วิธีก๋านสอนของพระอาจ๋ารย์รูปนี้เนี่ย เปิ้นก็ โอ้ สอนหื้อป้อจายหนุ่มเนี่ยได้กึ๊ดนะ ได้กึ๊ดเอาว่า เออ ตั๋วบ่ต้องไปแก้ไขตี้ไหน แก้ไขตี้ใจ๋ตั๋ว แล้วบ่ต้องมาหื้อใผแก้ไข ใจ๊ตั๋วเก่านั่นแหละเป๋นผู้แก้ไขนะ เอาละ ศรัทธาญาติโยมตังหลาย เฮาได้ฟังมาแล้วนะ ทีนี้เฮาจะมาประยุกต์ใจ๊ในชีวิตประจ๋ำวันได้จาใด จากฟังเรื่องบัณฑิตสามเณรเนาะ นึ่ง หื้อเฮาหมั่นเป๋นคน เป๋นช่างชลประทานนะ ก็คือเป๋นคนตี้จัดก๋านอารมณ์ น้ำก็คืออารมณ์ เวลาเฮามีเรื่องเข้ามากระทบจิตกระทบใจ๋นะ เกิดความโขด ความโลภ ความหลง ความเสียใจ๋ เฮาก็นะ อย่าป่อยหื้ออารมณ์นั้นมันท่วมใจ๋เฮา หื้อเฮานี่พยายามนะ หาห้องน้ำระบายมันออกไปนะ ระบายความโลภ ความโขด ความหลง ตี้มันท่วมจิตท่วมใจ๋หื้อมันออกไปนะ แตนตี้เฮาจะนะ ผสมลงกับมันนะ จะไปโขดไปด่านะ ไปด่าคนนั้นคนนี้เนี่ย เฮาก็นะ พยายามนะ ทำห้องน้ำนะ ดัดนะ ความโลภ ความโขด ความหลง ความ โมโหนี่หื้อมันออกไปนะ สอง หื้อฝึกเป๋นช่างดัดลูกศรนะ ดัดลูกศรก็คือดัดความกึ๊ดนะ ลูกศรตี้มันก๊ดนะ ยิ่งเฮาไปโดนเป้านะ โดนความกึ๊ดนะ ตี้มันกึ๊ดลบนะ กึ๊ดลบ กึ๊ดตี้จะก๊ดจะโก๋งกา กึ๊ดอาฆาตพยาบาท อาฆาตพยาบาทมาดร้ายกาเหีย เฮาก็นะ พยายามดัดหื้อมันซื่อมันตรงนะ บ่หื้อชีวิตของเฮาเนี่ยมันก๊ดนะ มันพังไปเนาะ ก็พยายามปรับนะ ความกึ๊ดของเฮาใหม่นะ แล้วก็นะ กึ๊ดต๋ามความเป๋นจริงนะ กึ๊ดต๋ามหลักของกฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตาเนาะ มันบ่แน่นอนนะ อย่างนี้ แล้วก็นะ เป๋นช่างถากไม้นะ ฝึกถากนะ ของเสีย ถากนิสัยเสียของเฮาเนี่ยหื้อมันออกไป ถากความขี้คร้าน ถากความตระหนี่ถี่เหนียว ความอิจฉาริษยากาหื้อมันออกไปนะ มีความเพียรมาแตนตี้ได้เนาะ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือแหม 10 นาทีจะหมดชั่วโมงแรก เอา จะเปิดไมค์เปิดสายนะ ใผจะโทรเข้ามาแนะนำรายก๋าน หรือว่าฟังอยู่ตังใด รายงานตั๋วหน้อยนึ่งนะ ก็นะ ใค่ฮู้ว่าศรัทธานะ ฟังคลื่นตังใด สัญญาณมันไปไก๋ไปใก้จาใดเนาะ 064 949 5999 นี่นะ 064 949 5999 นะ ก็นะ โทรเข้ามาในรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตได้นะ ก็ขออนุโมทนากับศรัทธาตี้ฟังตังเฟซบุ๊กไลฟ์นะ ก็หลายผู้หลายท่านนะ มีโยมศรีธร เปรมจิตนะ โยมพิสมัย ศรีเทพธำรงนะ เปิ้นก็บอกว่าติดต๋ามรายก๋านสิริธรรมกำเมืองอยู่เน่อ ตังวัดบรรพตสถิตโตยนะ โยมจันเป็ง โยมกรอุมา ปัญญาคำนะ โยมวิจิตร ธรรมลังกานะ โยมสง่า ลุ่มแม่น้ำวังนะ โยมสุจินต์ อภิวงศ์ก็ดีเนาะ เจริญปอน ไหว้สาเจ้า อ๋อ แม่น้อย แม่น้อย บรรทโท เจ้า แม่ฟังอยู่ อ๋อ ฟังอยู่เนาะ คลื่นวัดบรรพตล่ะ ฟังอยู่ เข้าใจ๋ดี สาธุ แต่ว่ามันก็ใจ๋ใผใจ๋มันเนาะต้านเนาะ ใจ๋ใผใจ๋มัน มันฝึกเอาเนาะ บ่าเดี๋ยวนี้ถานีออกจัดรายก๋านหื้อใหม่เนาะ จัดใหม่ จัดใหม่ คนเดิม คนเดิม แต่ว่าเวลาใหม่ เจ้า เวลาใหม่แล้ว วันพูกแม่เจ้าออกก่อนั้น ออกตี 5 ออกอยู่เน่อ ออกนี่ก็ว่าออกตี้ อันของ สวท. บ่ฮู้เปิ้นจะลิงก์ก่อนะ เออ กะ เออ เออ ถ้าฟังเอาเน่อ สาธุ เป๋นก๋ำลังใจ๋เน่อ สาธุ ขอบคุณหลายเน่อ เจริญปอน เจริญปอน ไหว้สา เจ้า แม่สมบูรณ์ เจริญปอน เจ้า เจ้า ชัดเจนดี ชัดเจนดี ฟัง เจ้า สถานี 106.5 เนาะ เจ้า 106.5 ตอนนี้ไปจะได้ฟังพระอาจ๋ารย์ไปตลอดอะเนาะ 2 ทุ่มเถิง 4 ทุ่มวันศุกร์นะ เจ้า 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 สาธุ สาธุ เจ้า เดี๋ยวช่วงสองแหมกำเน่อ สาธุ เจ้า เจริญปอน อยู่ดีมีสุข เจริญปอน กราบไหว้สา อ๋อ แม่ศรีกุล เจริญปอน เออ เจ้า ฟังอยู่แล้ว ฟังอยู่เนาะ เจ้า ชัดเจนดี ชัดเจนดี เจ้า คลื่นวัดบรรพตเนาะ สาธุ สาธุ เจ้า สาธุ สาธุ อยู่ดีมีสุข เจริญปอน เจ้า ท่านก็ขอให้ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ แม่หยังก่อ แม่บัวลอย สายเขียวเจ้า อ๋อ ฟังตางใดแม่ ฟังตี้วัดบรรพตอะเจ้า อ๋อ คลื่นวัดบรรพต อันนี้อยู่ตางใดก่อ แม่บัวลอย อยู่บ้านนางแลเจ้า อ๋อ บ้านนางแล อ๋อ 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 แม่บัวลอย สาธุ สาธุ เออ เจ้า หลายบัวลอย เจ้า เจ้า แม่ฟังอยู่เน่อ อ๋อ สาธุ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ อนุโมทนา เจ้า ไหว้สาเจ้า ฟังอัน ไอ้โทรศัพท์ได้ยินว่าเสียงหนุ่มเนาะ เฮ้ เฮ้ เออ เออ เจ้า สาธุ อยู่ดีมีสุข แข็งแรง แข็งแรง นะ เจ้า สาธุเจ้า เจริญปอน นมัสการไหว้สาเจ้า อ้อม แม่บานเย็น เจ้า อ๋อ จ๋ำได้อยู่แหละ ได้อยู่ ได้อยู่ เมมเบอร์ไว้อยู่ อ๋อ แล้ว ฮะ แล้วไปสอนตี้ผู้สูงอายุตี้เทศบาลนะเจ้า เออ บ่าเดี่ยวนี้มันหมด เอ นี่ไปละ เปิ้นแบ่งต๋นอื่นไปสอนพ่องกะ เออ หมดเวลาอันชั่วโมง แบ่งหัวข้อกั๋นไป น่ะ ต่อไปพระอาจารย์ก็จะไปแหมง่ายอะไร ก็แบ่งหัวข้อ ถ้ามันเถิงคิวก็ไปเองกะ อ๋อ เออ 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 สาธุ เออ เจ้า สาธุ สาธุ เจ้า แม่นึก ขอบคุณเนอะ สาธุ อยู่ดีมีสุข อยากได้อยู่เจ้า เจ้า เจ้า สาธุ เจ้า เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า อ๋อ แม่ศรีเนาะ เจ้า อ้าว ฟังคลื่นวัดบรรพตเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี สาธุ สาธุ เจ้า บ่หลับเตื้อนะ ชัดเจน เจ้า เออ เดี๋ยวฟังรอบสองแหมเน่อ เจ้า สาธุ สาธุ อยู่ดีมีสุข เจริญปอน สาธุ นะ อนุโมทนาเนาะ ใผแหมตี้ฟังตางเฟซบุ๊กไลฟ์ก็มีนะ โยมวราพร จรเจริญ อันนี้อยู่จันทบุรีปู้นก่ะเนาะ โยม นะ ป้านันทวดี ชัยยา นะ อนุโมทนาติดต๋ามรับฟังตางเฟซบุ๊กไลฟ์ แม่จงดี นะ เชื้อกันทา ปู๊นมาอยู่เมืองฝาง อันนี้น่าจะฟังตางเฟซบุ๊กไลฟ์กั๋นเนาะ ตางสถานีนี่ บ่น่าจะได้ลิงก์กั๋นนะ อนุโมทนาสาธุกับศรัทธา นะ ตี้ติดต๋าม นะ ในช่วงตี้หนึ่งนะ เดี๋ยวก็ฟังกั๋นแหมช่วงตี้สอง แหม 1 ชั่วโมงนะ ไปฟังหลับละกั๋นเต๊อะเน่อ นะ ใผว่างก็จะโทรมาแนะนำรายก๋านว่าฟังอยู่ตี้ไหนตังใดก็โทรมาได้เน่อ 064 949 5999 นะ บางพ่องก็น่าจะไปฮ่วมงานศพ เป๋นเจ้าภาพงานศพตวยอาจ๋ารย์สมชาติก้าหา เออ ได้ยินเปิ้นอู้วันประกาศไว้นะ ว่าไปเป๋นเจ้าภาพงานศพแม่อะหยังก่อนี่ ตี้ตังบ้านฟ่อนก้าเนาะ เออ ก็อนุโมทนาเนาะ อนุโมทนา ขอส่งบุญกุศลไปหาเปิ้นตวยเนาะ เอา ก็ศรัทธาญาติโยมตังหลายเนาะ ในช่วงตี้หนึ่งนี้นะ ก็สรุปก่อนนะ ตี้ได้อู้ได้จ๋ามาเรื่องบัณฑิตสามเณรเนาะ สรุปก่อนไว้ว่าจาอี้เนาะ ช่างไขน้ำนำร่องไปตามท่อ ช่างดัดศรลนไฟไหม้ให้งอหาย ให้งอหงาย ช่างถากไม้ให้ได้รูปตามจงใจ ช่างสลักแต่งหินให้เป็นประติมา วัตถุแข็งไร้ใจยังดัดได้ แล้วเหตุใดตัวเราไม่ศึกษา ปล่อยจิตตกเป็นทาสของมายา สมควรหรือที่เกิดมาเป็นผู้คน จงมีสติเป็นขวานคอยถากกิเลส จงเป็นเหตุแห่งบุญทุกแห่งหน ดังสามเณรบัณฑิตฝึกใจตน ดัดใจคนให้พ้นทุกข์สุขนิรันดร์ เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า เออ แม่หยังก่อ แม่มาลัย บ้านป่าไคร่ใต้นะเจ้า ป่าไคร่ใต้ ป่าไคร่ใต้ ห้างฉัตร อำเภอห้างฉัตรนะ โอ้ เจ้า ขึ้นไปไก๋เนาะ เจ้า ไก๋เหมือนกั๋นนะเจ้า ขึ้นวัดบรรพตเนาะ ก่ำลังโทรมาเป๋นครั้งแรก อ๋อ เจ้า ก็ว่าน่ะ เอ เป๋นสาธุ กั๋นนี้ก็โทรมันๆ เน่อ เจ้า พระนักกุศลกู้องค์เจ้า โอ้ บางครั้งโยมแม่ก็บ่ได้โทรไป บ่ได้โทรไปถาม ไปคุยเนาะเจ้าเนาะ แต่แม่ฟังตึงวันนะ กุศล โอ้ กู้องค์ ดีละ เจ้า อนุโมทนา ฟังแล้วมันสบายใจ๋ดีเนาะ อ๋อ สาธุ สาธุ ขอหื้อสุขภาพแข็งแรง เจ้า อยู่ดีมีสุขเน่อ เจ้า เจริญปอน สาธุเจ้า เจ้า สาธุเจ้า เจริญปอน กราบนมัสการต่อพระอาจารย์ครับ อ๋อ ป้อ ป้อบุญยืน วันนี้พอดีก็ได้ดูเวลาว่าเป๋นวันนี้เป๋นวัน เปิดฟังพอดีล่ะ เออ ติดตาม คนติดตามทุกวันนะครับ อ๋อ สาธุ สาธุ อนุโมทนาเน่อ ครับ ครับ ขอบคุณครับ อยู่ดีมีสุข เจริญปอน เดี๋ยวฟังรอบสองต่อเน่อ ช่วงตี้สองต่อ เจริญปอน ครับ เจริญปอน ฮัลโหล ฮัลโหล เอาละ ช่วงตี้สองนี่เวลาหมด หมดเวลาเนาะ เดี๋ยวเฮามาฟังตอน ช่วงแรกหมดเวลา เดี๋ยวฟังช่วงตี้สองต่อเน่อ ฟังเพลงคั่นรายก๋านไปก่อนเนาะ กิ๋นน้ำกิ๋นท่า เดี๋ยวเฮามาปะกั๋นใหม่เน่อ อ้าว ขอเจริญปอนกับศรัทธาญาติโยมสาธุชนคนดีทุกท่าน ตี้ติดต๋ามรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปางเนาะ นะ ซึ่งเฮาต้านตังหลายก็ได้เดินตางเข้าสู่ชั่วโมงตี้สองนะ ของรายก๋านสิริธรรมกำเมืองกับอาตมาภาพแล้วเนาะ ต๋อนนี้ก็เวลาประมาณ 3 ทุ่มนะ ใผตี้ฟังกั๋นมาตั้งแต่ 2 ทุ่มนะ ก็จะได้ฟังนะ เรื่องราวเกี่ยวกับเยาวชนตั๋วน้อยๆ นะ เพราะว่าต๋อนต้นได้อู้จ๋าเกี่ยวกับว่าวันนี้นะ ได้ไปเป๋นคณะกรรมการตัดสินก๋านนะ ประกวดนะ บรรยายธรรมของละอ่อนเยาวชนนะ เยาวชนนักเรียนนะ ลูกหลานตานเต้าของหมู่เฮาต้านตังหลายนะ ความเก่งของละอ่อนนั้นมีอยู่นะ ก็ได้เลยยกนะ เถิงนะ เยาวชนในสมัยพุทธกาลนะ อันนั้นก็ซ้ำเก่งนะ ซ้ำเก่ง บ่ใจ้อู้เก่งอย่างเดียว ปฏิบัติเก่งตวยนะ อย่างยกตั๋วอย่างเรื่องบัณฑิตสามเณรมาหื้อฟังน่ะนะ เปิ้นได้ฮู้ได้หันนะ สิ่งแวดล้อมตังหลายนะ เปิ้นก็เอามาฝึกใจ๋ตั๋วเก่านะ จ๋นได้สำเร็จเป๋นพระอรหันต์เนาะ เฮาได้ฟังแล้วก็คงจะได้ข้อคิดนะ เอาไปนะ ฝึกใจ๋ตั๋วเฮาตวยเหมือนกั๋นเนาะ หรือว่าใผตี้ก่ำลังนะ หมุนสถานีวิทยุมา FM 106.50 เมกะเฮิรตซ์นะ ซึ่งก็เป๋นสถานีวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนานะ ซึ่งตั้งนะ อยู่ ณ วัดบรรพตสถิต ต๋ำบลนะ พระบาท อำเภอเมือง จังหวัดลำปางนะ ก็จะว่าจาใดเดีย หลายท่านก็ว่า เอ๊ะ มันเป๋นต๋ำบลพิชัยก่า ถ้านะ วัดนี่มันอยู่ในเขตต๋ำบลพิชัย แต่ถ้าเขตปกครองน่ะ อยู่ในเขตพิชัย แต่ถ้าเขตคณะสงฆ์อยู่เขตต๋ำบลพระบาท บางเตื้อก็งงอยู่เหมือนกั๋น เอาละ ก็บ่เป๋นหยังเนาะ หื้อฮับทราบว่าสถานีวิทยุ FM 106.5 เนี่ย บ่าเดี่ยวตั้งอยู่วัดบรรพตสถิตนะ โดยมีท่านอาจารย์พระมหานพดล สุวรรณเมธีเนาะ เจ้าอาวาสวัดบรรพตสถิตนะ เจ้าคณะอำเภอเมือง เจ้าคณะอำเภอวังเหนือนะ แล้วก็ผู้อำนวยการสถานีวิทยุ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ตี้เปิ้นได้นะ อนุเคราะห์นะ มีสถานีวิทยุ และก็อนุเคราะห์หื้อกับพระนักเผยแผ่นะ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ในทั่วจังหวัดลำปางเฮานี่นะ ได้มาออกอากาศนะ รายการนะ ธรรมะสู่ศรัทธาญาติโยมต้านตังหลายนะ ใผตี้ก่ำลังหมุนมานะ ในช่วงตี้สองนะ เดี๋ยวเฮาก็จะได้มาฟังกั๋นต่อนะ หรือใผฟังตางออนไลน์นะ ก็ดี หรือว่าใผฟังตางเฟซบุ๊กไลฟ์นะ ของภานุวัฒน์ แสนคำก็ดีนะ เฮาก็มาฟังในช่วงตี้สองกั๋นต่อนะ บ่ว่าจะอยู่ใก้อยู่ไก๋ ตะกี้ศรัทธาญาติโยมพ่องก็ปู๊นอยู่ห้างฉัตรนางแล เปิ้นก็โทรมา แม่อะหยังก็แม่บัวลอยเนาะ ฟังอยู่ห้างฉัตร แล้วก็ปู๊นแหมดู ป่าไค่ใต้ โอ้ ตังในปู๊นน่ะ ก็ขึ้นไปไก๋เหมือนกั๋นเนาะ อำเภอไหนแหม อำเภอเมือง ตังอำเภอ นอกจากห้างฉัตร ก็เดี๋ยวช่วงตี้สองโทรมารายงานกำเน่อ ใผฟังอยู่ตังใดนะ ศรัทธาท่านผู้ฟังตังหลาย ในชั่วโมงนี้นะ ก็มีกำถามมาถามศรัทธาญาติโยมตังหลายก่อน เป๋นกำถามตี้น่าคิดเนาะ ถ้าสมมติว่ามีคนมาบอกศรัทธาญาติโยมตังหลายว่า เหลือเวลาบนโลกนี้แหม 7 วันนี่ เฮาจะทำอะหยังดี สมมติมีใผมาบอกนะ ถ้าเฮามีเวลาแหมสัก 7 วันเนี่ย เฮาจะทำอะหยังดี โอ้ บางคนบอกว่า พระอาจ๋ารย์ถามหยังจาอี้ เป๋นลางบ่ดีแต่หัวค่ำนะ ก็สมมุติบ่ดายโลเนาะ มันจะแต๊ลอ สมมุติบ่ดาย ตี้ถามจาอี้เนี่ยนะ คือมันก็มีเรื่องนะตี้เกี่ยวข้องนะ มีเรื่องตี้เกี่ยวข้อง แต่ความเป๋นจริงแล้วเนี่ยเนาะ เหตุก๋ารณ์จาอี้เนี่ย ถามว่ามันเกิดขึ้นกับเฮาทุกคนก่อ เกิดขึ้นนะ กับหมู่เฮาเหมือนกั๋นหมดก่ะ ต้องเจอเหมือนกั๋นหมดอะ ว่าเฮาจะมีอายุแหมเมื่อใดเนี่ยนะ เพียงแต่เฮาบ่ฮู้วันหมดอายุของตั๋วเก่าลอเนาะ บ่มีใผสามารถฮู้วันหมดอายุของตั๋วเก่าได้ แต่ถ้าสมมุติบ่ดายลอเนาะ ถ้าเฮาฮู้วันหมดอายุของตั๋วเก่าว่าแหม 7 วันเนี่ย เหมือนกับศรัทธาญาติโยมซื้อครัวซื้อของสดมาเนี่ย บ่าเดี่ยวต้องผ่อหน้าซองดีๆ ซื้อขนมลูกห้างลูกอะหยังมาเนี่ย ต้องผ่อว่ามันใก้หมดอายุแล้วยังเนี่ย โอ้ จะหมดวันพูกนี่ก็บ่ควรซื้อเนาะ มันเสี่ยงละ หรือว่าอันมันหมดแล้วก็ยิ่งบ่ควรซื้อใหญ่เนาะ อย่างอี้เป๋นต้นนะ บางคนก็อาจจะต้องนะ รีบกิ๋นนะ บางคนก็ต้องฮู้ว่าเฮานี่ ถ้ามีกำถามตะเกียว่า ถ้าสมมุติว่าเหลือแหม 7 วันเนี่ย เฮาจะเยียะหยัง บางพ่องก็ โอ้ อันใค่แอ่วไหนก็หื้อแอ่วก่ะ ใค่กิ๋นอะหยังนะ ความมักอันใดก็หื้อกิ๋นก่ะ ใค่แอ่วอันใดก็รีบแอ่วเหียก่ะ นี่นะ อาจจะมีความคิดตี้บ่เหมือนกั๋นเนาะ บางคนก็ว่า โอ้ อันรีบทำความดีหื้อกับคนใก้ตั๋วก่ะ กับคนฮักก่ะ บางคนก็ว่า เออ รีบจัดแจ๋งจัดอันนี้เหีย จัดก๋านนะ สั่งเสียก่ะ นี่ แต่ศรัทธาญาติโยมตังหลาย ตี้ถามสมมุติบ่ดายเนาะ คือในสมัยพุทธกาลเนี่ย มีละอ่อนคนนึ่งนะ ศรัทธาญาติโยมตังหลาย มีละอ่อนคนนึ่งเป๋นสามเณรน่ะนะ เป๋นสามเณร ฮู้ตั๋วเก่าว่าจะต๋ายแหม 7 วัน แต่เปิ้นก็บ่ได้นะ เสียใจ๋ฟูมฟายเหมือนละอ่อนทั่วไป บ่งอแง และตี้สำคัญ เปิ้นสามารถพลิกชะต๋าชีวิตของตั๋วเก่านะ โก๋งความต๋ายได้ด้วยวิธีเมตต๋าธรรมนี่ ฮู้ว่าตั๋วเก่าจะต๋ายนะ บ่ประมาท แล้วก็โก๋งความต๋ายด้วยวิธีเมตต๋าธรรม เพราะฉะนั้นนะ ในคืนนี้ก็จะเอานะ ประวัติของสามเณรองค์เนี่ยมาเล่าสู่หื้อกั๋นฟัง ว่าเปิ้นเยียะได้จาใดโก๋งความต๋าย จากตี้ฮู้ว่าตั๋วเก่าจะต๋าย แต่โก๋งความต๋ายยืดอายุได้แหม ต่อจะต๋าได้ด้วยเมตต๋า ต่อจะต๋า ต่อเวลาด้วยบุญ เยียะจาใดเนาะ เรื่องนี้นี่ก็มาในพระไตรปิฎกนะ มาจากพระสุตตันตปิฎกธรรมบทนะ หมวดบาปวรรคนะ ปาปวรรค คือพระพุทธเจ้าเปิ้นก็สอนเรื่องผลของบุญของกรรมเนี่ยนะ เตสนาหื้อกับภิกษุตังหลาย ว่าด้วยเรื่องว่าบุคคลบ่ควรดูหมิ่นว่าบุญอันเล็กน้อยนะ ว่าบุญนั้นจะบ่มาเถิงนะ แม้หม้อน้ำนะ ก็ยังเต๋มนะ ด้วยหยาดน้ำตี้มันตกลงมาทีละหยดทีละหยดได้ฉันใด คนมีผญาปัญญาสั่งสมบุญนะ แม้ทีละน้อยทีละน้อย บุญนั้นก็เต๋มเปี่ยมได้เหมือนกั๋นนะ ศรัทธาญาติโยมต้านตังหลาย เรื่องนี้ก็ปรารภเถิงสามเณรจื้อว่าติสสะนะ สามเณรจื้อว่าติสสะ ก็เป๋นลูกศิษย์ของพระสารีบุตรแหมละ ตะกี้สามเณรบัณฑิตก็เป๋นลูกศิษย์ของพระสารีบุตรนะ ต๋นนี่ก็เหมือนกั๋น จื้อว่าติสสะนะ เป๋นลูกศิษย์ของพระสารีบุตรนะ ลูกศิษย์คนนี้ก็เก่งเหมือนกั๋นนะ อายุ 7 ขวบเหมือนกั๋นนะ บวชเฮียนอยู่กับพระอาจ๋ารย์นะ พระสารีบุตร วันนึ่งพระสารีบุตรเปิ้นก็ได้นะ เข้าสมาธิ ก็ได้ตรวจดูอุปนิสัยและอายุขัยของลูกศิษย์ของเปิ้นนะ ก็เลยนะ พิจารณาหันว่าสามเณรติสสะต๋นนี้นี่ โอ้ มีอายุนะ มีอายุสั้นแล้วนี่นะ ญาณของเปิ้นเนี่ยได้พิจารณาหันว่าสามเณรติสสะต๋นนี้ จะอายุสั้น จะต๋ายภายในแหม 7 วันนี่นะ จะต๋ายแหม 7 วัน สาเหตุเพราะกรรมเก่านะ ในอดีตชาติตี้มันตวยมานะ เกยเกิดเป๋นนายพรานล่าสัตว์นะ ได้นะ ทำบาปทำกรรมปาณาติบาตเนาะ ฆ่าสัตว์ตัดชีวิตไว้นัก มันก็เลยตวยมานะ ตวยมา พระสารีบุตรนะ เปิ้นพอฮู้กรรมเก่าของสามเณรต๋นนี้แล้ว ก็บ่สามารถห้ามกรรมนั้นได้ เปิ้นก็เลยฮ้องสามเณรติสสะนะ มาหา แล้วก็บอกด้วยความเมตต๋าธรรมว่า ลูกเณร อายุขัยของลูกเณรน่ะ เหลือแหมแค่ 7 วันเต้าอั้นนะลูกนะ หื้อลูกเณรเนี่ยเดินตางไปลาป้อลาแม่ตี้บ้านเกิดเหียเน่อนะ ได้หันหน้าป้อหน้าแม่เป๋นครั้งสุดท้ายก็ยังดีนะ ก่อนจะมรณภาพนะ ภายใน 7 วันนี้ ทีนี้ศรัทธาญาติโยมตังหลาย เฮาลองมาพิจารณาผ่อกั๋นเนาะ โอ้ ละอ่อน 7 ขวบนะ โดนมา ครูบาอาจ๋ารย์มาตายมาตั๊กจะเอี้ยว่าแหม 7 วันจะต๋าย ถ้าเป๋นละอ่อนทั่วไปนี่ก็เมียเนาะ ไห้ฮ้องอะกะ ไห้ละกะ ไห้รีบไปหาป้อหาแม่เนาะ แต่สามเณรนี่ ปรากฏว่ามีธรรมะในใจ๋ มีธรรมะในใจ๋ ฟังกำครูบาอาจ๋ารย์นะ ก็บ่สะดุ้งตกอกตกใจ๋อะหยัง ก็กราบลาแล้วก็ทำต๋ามกำแนะนำของครูบาอาจ๋ารย์ กราบลาครูบาอาจ๋ารย์ แล้วก็เอากดสะปายย่ามนะ แบกกดสะปายย่าม สะปายบาตรนะ เดินนะ ตี๋นเป่า ปิ๊กบ้านปิ๊กจองนะ โดยตี้บ่มีความตกอกตกใจ๋ บ่ไห้บ่ฮ้องอะหยัง นี่ แต่ทีนี้ศรัทธาญาติโยมตังหลาย จุดเปลี่ยนชีวิตหรือว่าตี้ว่าเปิ้นโกงความต๋ายนี่ก่ำลังจะเกิดขึ้นละนะ ติดต๋ามฟังเน่อ จุดเปลี่ยนของชีวิตของสามเณรติสสะเนี่ย มันอยู่ในระหว่างตี้เปิ้นเดินตางปิ๊กบ้านเนี่ย ในระหว่างตางตี้เปิ้นก่ำลังเดินปิ๊กบ้านเนี่ยนะ มันเป๋นช่วงหน้าแล้งนะ แดดก็ฮ้อนเนี่ย อย่างบ่าเดี่ยวเนี่ย เข้าหน้าแล้งละนะ แดดก็ฮ้อน สามเณรก็เดินผ่านนะ ลัดต้งลัดนา ทีนี้ก็ไปปะใส่บวกน้อยๆ นะ ไปผ่อ ไปปะใส่บวกสระน้อยๆ นะ สระนึ่ง ซึ่งน้ำมันก็ก่ำลังแห้งละนะ แห้งจ๋นจะเหลือก้าขี้เป๊อะละ แล้วทีนี้ก็ในขี้เป๊อะหั้นเนี่ยก็มีป๋าตั๋วน้อยๆ นะ มีป๋าตั๋วนึ่งนะ ดิ้นนะ ดิ้นไปดิ้นมาเนาะ มันพยายามดิ้น ดิ้นจะไปหาน้ำอะ ปรากฏว่ามันบ่มีอะ ทีนี้ก็นกก็จะรอนะ สับเป๋นอาหารอยู่ สามเณรนี่หันเสร็จแล้วก็ โอ้ นะ สามเณรนี่ก็หันแล้วก็ โอ้ กึ๊ดบ่ได้ว่า โอ้ นะ เฮาก็จะต๋ายอยู่แหม 7 วัน ยังบ่ได้ไปจ้วยใผเลย นี่นะ เฮาจะต๋ายแล้ว เฮาบ่ต้องไปจ้วยใผละ เอียกะ ตั๋วใผตั๋วมันน่ะ เณรบ่ได้กึ๊ดจาอั้น แต่จิตใจ๋ของสามเณรติสสะนี่ ได้หันป๋าตั๋วนี้ก็ อู้ เอ็นดูสงสารนะ เกิดความเอ็นดูสงสาร โอ้ ใค่จ้วยนะ ใค่จ้วยหื้อมันป๊นจากความต๋าย ทีนี้ความเมตต๋าก็เกิดขึ้นมาในจิตในใจ๋ ความกรุณาเอ็นดูสงสาร ใค่จ้วยหื้อมันป๊นจากตุ๊กข์นะ สามเณรนี่ก็เลยป๋งบาตร ป๋งบาตรป๋งกรดลงนะ แล้วทีนี้ก็เอามือเนี่ยไปตักเอาป๋าตี้มันก่ำลังดิ้นไปดิ้นมาจะต๋ายแลบ่ต๋ายแลนี่นะ ใส่ในโอ่งมือนะ เสร็จแล้วก็อันนะ เอาใส่ในบาตรนะ ใส่ในบาตรแล้วก็ใส่น้ำไว้ แล้วเปิ้นก็เดินนะ เดินฝ่านะ แดดฝ่าฮ้อนฝ่านี่ไป เสร็จแล้วก็ไปเซาะหาน้ำเหมืองนะ ไปเซาะหาน้ำเหมืองตี้มันมีน้ำ พอไปปะน้ำเหมืองเสร็จแล้ว สามเณรก็เลยก้อยๆ ป่อยป๋านั้นลงในแม่น้ำ ป๋านั้นก็ปรากฏว่านะ ป๊นจากความต๋ายนะ ได้นะ ได้น้ำนะ ได้ไปสู่ลงแม่น้ำต๋ามธรรมชาตินะ ปรากฏว่าป๋านี่รอดต๋าย นี่ นี่ละศรัทธาญาติโยมต้านสาธุชนตังหลาย อันเนี้ยก็เป๋นอานิสงส์นะ เป๋นอานิสงส์ผลบุญของสามเณร แต่ก็สามเณรก็ยังบ่ฮู้เตื้อเนาะ ก็เดินตางปิ๊กบ้านนะ เดินตางปิ๊กบ้านก็ไปลาป้อลาแม่นะ ลาป้อลาแม่บอกว่าเนี่ย ครูบาอาจ๋ารย์เปิ้นตายเปิ้นตั๊ก ว่าผมจะมีชีวิตอยู่แหม 7 วันนะ เต้าอั้นน่ะ แหมน้อยผมจะต๋ายแล้วเน่อ ก็เลยมาลาป้อลาแม่ ป้อแม่ก็ โอ้ ไห้นะ กอดลูกเอาไว้เนาะ ก็นับเวลาถอยหลังไปอะ นับเวลาถอยหลังไป พอสามเณรนะ เปิ้นก็บ่ประมาทนะ แต่ละวันก็นั่งสมาธินะ นั่งสมาธิเจริญภาวนาไป พอครบวันตี้เจ็ดนะ ครบวันตี้เจ็ด สามเณรก็ยังฉันข้าวได้ต๋ามปกตินะ แล้วก็นั่งสมาธิต๋ามปกติ พอป๊น 7 วันเข้าสู่วันตี้แปด ปรากฏว่าสามเณรนั้นบ่ต๋ายสักกำ บ่ต๋ายสักกำ มีหน้าต๋ายิ้มแย้มแจ่มใสผ่องใส ป้อแม่หันจาอั้นก็ดีอกดีใจ๋นะ สามเณรเปิ้นก็งงกะ ว่า เอ๊ะ ครูบาอาจ๋ารย์เปิ้นทำนายเฮาไว้ว่าจะต๋ายภายใน 7 วัน แล้วจาใดว่าบ่ต๋าย บ่าลางเปิ้นผ่อดวงเฮาผิดก้า นี่นะ ทีนี้ก็เลยเดินตางปิ๊กไปหาพระสารีบุตรนะ ครูบาอาจ๋ารย์ของเปิ้น ทีนี้พอพระสารีบุตรได้หันสามเณรปิ๊กมาจาอั้นก็เกิดแปลกอกแปลกใจ๋ เปิ้นก็เลยนั่งเข้าฌานสมาบัตินะ ผ่อ จะต๋าของเณรแหมกำนึ่ง ก็เลยหันความจริง ฮู้ความจริงว่า โอ้ สามเณรนี่ ต๋อนระหว่างเดินตางปิ๊กบ้าน ไปจ้วยชีวิตป๋าตั๋วนึ่งเอาไว้นะ หื้อป๊นจากความต๋าย อันเนี้ยอานิสงส์ตี้ได้นะจ้วยนะ ตี้ได้เอาป๋านะ จากตี้มันอยู่ในตี้แห้งแล้งนะ มันบ่มีน้ำก็เอาไปป่อยในน้ำนะ จ๋นได้นะ มีอิสระนะ แล้วก็ได้น้ำก็ได้มีชีวิตใหม่ ก็เลยบ่ต๋ายสักกำ ก็เลยอานิสงส์นี่นะ ส่งผลหื้อนะ สามเณรติสสะต๋นนี้รอดป๊นจากความต๋ายได้นะ รอดป๊นจากความต๋ายได้ นี่ศรัทธาญาติโยมต้านตังหลาย เนี่ยมันก็เป๋นคตินะ คติความเจื้อของคนเฮาต้านตังหลายนะ ตี้เปิ้นว่า ใค่มีอายุมั่นขวัญยืน หรือว่ามีตุ๊กข์ มีโศก มีเคราะห์ มีกรรมอะหยังเนี่ย นะ เปิ้นปากั๋นไปป่อยป๋าเนาะ เอาป๋า ป๋าหน้าเขียงนะ ไปซื้อป๋าหน้าเขียงตี้เปิ้นจะจ่างกิโลขายหยังก้ายนะ เอาไปเยียะกับข้าวกับป๋าก้ายเนี่ย ไปซื้อแล้วเอาไปป่อยเนี่ย เปิ้นว่าได้บุญกุศล ก็มาจากเรื่องของสามเณรติสสะเนี่ยนะ ตี้ว่าจะต๋าจะขาดนะ ภายใน 7 วันก็ทำบุญนะ เปิ้นก็ด้วยความตี้นะ เอาป๋าไปป่อยนะ ป่อยจีวิตป๋า แต่ของเปิ้นนี่ด้วยความเอ็นดูสงสารแต๊ๆ ลอนะ จับจิตจับใจ๋ เวลาศรัทธาญาติโยมตังหลายจะป่อยป๋านี่ก็ต้องนะ แป๋งจิตแป๋งใจ๋หื้อมีความเมตตากรุณาแต๊ๆ นะ จะไปกึ๊ดว่า โอ้ เยียะไปเปื้อตั๋วเก่านะ นะ ไปเปื้อตั๋วเก่า แต่เฮาต้องทำปรับจิตปรับใจ๋ใหม่ ป่อยป๋าเมื่อใดนี่เฮาก็ต้องแป๋งจิตหาป๋าปุ้นนะ ว่า เออ ขอหื้อป๋าตั๋วเนี้ยนะ ป๊นจากนะ ความต๋ายนะ เฮาไปไถ่จีวิตนะ ซื้อจากหน้าเขียงมาเนี่ย เฮาป่อยแล้วก็ขอหื้อนะ มันอยู่รอดปลอดภัยนะ มีจีวิตอยู่ได้แหมนะ เป๋นหลายวันหลายเดือนหลายปี๋อย่างอี้เป๋นต้น นะ หื้อเฮาตั้งจิตอันเป๋นกุศลอย่างอี้ นี่ เฮาก็จะสามารถนะ ได้อานิสงส์ผลบุญเหมือนสามเณรติสสะเนี่ยนะ เออ ทีนี้ศรัทธาญาติโยมตังหลาย ก๋านตี้เณรไปจ้วยจีวิตป๋าเนี่ยนะ ด้วยจิตอันบริสุทธิ์เมตต๋าอย่างมหาศาลเนี่ย เหมือนกับเปิ้น เณรเนี่ยเอาเงินก้อนใหญ่นะ เข้าไปฝากในบัญชีนะ บุญเอาไว้นะ เอาไปฝากในบัญชีบุญเอาไว้ สมมุติว่าต๋อนแรกนั้นสามเณรนะ เปิ้นมีบัญชีเอาไว้เนาะ ก็คือในอดีตนะ ทีนี้ในบัญชีเก่านี่มีหนี้เก่าเอาไว้นะ ก่ำลังเปิ้นจะปิดบัญชีละ แต่เปิ้นก็นะ ปรากฏว่าได้นะ เงินก้อนใหญ่เอาไปนะ ไปฝากเข้าบัญชีเอาไว้นะ ก็เยียะหื้อนะ เงินในบัญชีนั้นมีนะ ก็ต่อบุญได้ไปแหมอย่างอี้เนาะ เนี่ย พระพุทธเจ้าเปิ้นก็เลยตรัสพระคาถานะ สอนภิกษุตังหลาย และพุทธบริษัทตังหลายว่า เฮาต้านตังหลาย ก๋านตี้เฮาแค่ได้จ้วยเหลือนะ สิ่งมีจีวิตเล็กๆ น้อยๆ เนี่ย หื้อป๊นจากความต๋ายได้นะ เหมือนกับสามเณรติสสะ จ้วยนะ ป๋าตั๋วเดียวเนี่ย หื้อรอดป๊นจากนะ ตี้มันแห้งต๋ายได้เนี่ยนะ หื้อมันไปอยู่ในน้ำต่อนะ อย่าได้ดูถูกว่าเป๋นบุญเล็กน้อยนะ น้ำตี้มันหยดนะ ลงมาทีละหยด ทีละหยดนะ ใส่หม้อใส่โอ่งมันก็ยังเต๋มได้นะ จากน้ำทีละหยดนี่ ก๋านจ้วยเหลือจีวิตนะ ป๋าตั๋วเดียวเนี่ย คือเฮาจะผ่อว่ามันเป๋นเรื่องเล็กน้อยนะ เออ แต่ถ้ามันอยู่ตี้เจตนาเนาะ ใจ๋เฮานี่มีความตั้งอกตั้งใจ๋จ้วยเหลือมันแต๊ๆ เนี่ย มันก็สามารถต่อจะต๋า ต่ออายุนะ ของเฮาได้เหมือนกั๋นนะ เหมือนกับสามเณรติสสะนะ จะต๋ายแลบ่ต๋ายแล ภายใน 7 วันก็สามารถรอดป๊นได้นี่นะ และก็อยู่ตี้ก๋านตั้งใจ๋ทำความดีตวยเนาะ เปิ้นบ่ประมาทในจีวิตนะ ก็อยู่ได้นะ แหม 60 ปี๋ปู้นน่ะ นี่ ศรัทธาญาติโยมต้านสาธุชนตังหลาย นี่ เฮาได้ฟังนะ เรื่องนี้แล้วเนาะ ก็ได้ข้อคิดสะกิดใจ๋นะ มีแหมเรื่องนึ่งนะ มีเศรษฐีคนนึ่ง หมอบอกว่าเป๋นมะเร็งระยะสุดท้าย อยู่ได้บ่เกิน 6 เดือนเนาะ ทีนี้ก็เศรษฐีนี่ก็เครียดนะ เครียดเป๋นกำกึ๊ด กิ๋นบ่ได้นอนบ่หลับ เพราะจะมีอายุเถิงแค่ 6 เดือน วันๆ ก็เอาแต่นั่งซึมเศร้านะ รอนับเวลาถอยหลัง รอวันต๋าย วันนึ่งแกทนบ่ไหวอะ อยู่ต่อก็จะเป๋นโรคซึมเศร้าไปเหีย ก็เลยไปหาหลวงต๋าตี้วัดนะ ไปถามหลวงต๋า ไปหาหลวงต๋า หลวงต๋าก็ว่า โอ้ โยม ไหนๆ ก็ใก้จะต๋ายละ เงินทองก็เอาไปบ่ได้นะ เอาเงินไปทำประโยชน์ก่อนต๋ายก่ะ ไปจ้วยนะ ชีวิตนะ ละอ่อนก๋ำพร้าก็ได้ ไปจ้วยเปิ้นสร้างโรงบาลก็ได้ หรือว่าไปซื้อครัวนะ ของจ๋ำเป๋นนะ ไปหื้อโรงบาลก็ได้ลอ เปิ้นต้องก๋านเครื่องอะหยัง เป๋นเศรษฐีลอนะ เปิ้นต้องก๋านเครื่องจ้วยหายใจ๋ก้า เครื่องหยังต่างๆ เนี่ย ไปบริจาคก็ได้ลูก นี่ อย่างนี้เปิ้น หลวงป้อเปิ้นก็แนะนำ แจกทุนก๋านศึกษาละอ่อนก็ได้นะ อย่างนี้เป๋นต้น เศรษฐีนั้นกึ๊ดได้ก็เลยว่า เออ หลวงป้ออู้ถูก แกก็เลยเอาเงินไปบริจาคนะ ในตี้ต่างๆ บ่ว่าจะเป๋นสถานตี้ก๋ำพร้า โรงพยาบาล โรงเรียนนะ ก็ไปบริจาคแล้วก็ โอ้ เปิ้นหันรอยยิ้มของคนตี้ได้ฮับก๋านจ้วยเหลือ มีความสุข เปิ้นก็มีความสุขตวยนะ จากตี้หน้าดำค่ำเครียดเนาะ เครียดเพราะเป๋นโรคมะเร็ง ก็เริ่มยิ้มได้ ใค่หัวได้ ทีนี้ศรัทธาญาติโยมตังหลายเนาะ จิตใจ๋นี่สำคัญนะเนาะ จิตใจ๋ของคนเฮานี่นะ ถ้าจิตใจ๋เฮามีความสุขเนี่ย โรคภัยไข้เจ็บมันก็หายได้ลูกเนาะ เปิ้นว่ามันจะหลั่งสารภายในเนี่ยนะ ถ้าเฮามีความสุขเนี่ย สารแห่งความสุข หรือเปิ้นฮ้องว่าเอนโดรฟิน มันก็จะหลั่งออกมานะ หลั่งออกมาเยียะหื้อสุขภาพร่างก๋ายดีนะ เจื้อมะเร็งก็ก้อยๆ หายได้ พอปรากฏว่าผ่านไป 6 เดือน เออ ป้อจายคนนี้บ่ต๋ายสักกำแล้วว่ะ ไปหาหมอไปตรวจใหม่ หมองงทันที เซลล์มะเร็งก๋ายเป๋นว่าฝ่อนะ ฝ่อลง ฝ่อลงนะ แกก็สามารถนะ ต่อชีวิตได้ไปแหม และก็มีโอกาสได้ทำบุญนะ มีโอกาสได้ทำความดีต่อไปแหม นี่ ศรัทธาญาติโยมตังหลาย ได้ฟังเรื่องนี้แล้วนะ เฮาก็จะหันว่าความเมตต๋าเนาะ คือยารักษาโรคตี้ดีตี้สุด ก๋านหื้อนะ คือก๋านต่อเวลาชีวิตนะ ตี้ศักดิ์สิทธิ์ตี้สุด เมื่อเฮาต้านตังหลายได้ฟังเรื่องนี้แล้วนะ เฮาก็บ่ต้องรอนะ หื้อหมอหรือใผเนี่ยมาตายมาตั๊กนะ ว่าเฮานี่จะมีอายุกี่เดือน กี่ปี๋ กี่วันกาเหียนะ เพราะความเป๋นจริงก็คือ เฮาต้านทุกคนบ่ว่าจ๊าหรือเร็ว เฮาก็ต้องจากไปเหมือนกั๋นทุกคนนะ บ่วันใดก็วันนึ่ง แต่กำถามก็คือ วันนี้เฮาต่อจ๊ะต๋าหื้อตั๋วเก่าหรือยัง กำว่าต่อจ๊ะต๋าในตี้นี้ก็คือเฮาทำบุญนะ เฮาทำบุญหื้อกับตั๋วเก่าหรือยัง เฮาทำใจ๋ของเฮาหื้อมีความสุขนะ หื้อมันผ่องใสหรือยังนะ ก๋านทำบุญต่ออายุนะ บ่ใจ้ว่าหันเปิ้นป่อยป๋านะ หน้าเขียงก็จะไปป่อยนะ แล้วก็อธิษฐานหื้อตั๋วเก่าอายุมั่นขวัญยืนอย่างเดียว เออ แต่เฮาต้องป่อยแล้วเฮาปั๋นปอนหื้อนะ ป๋านั่นมันอายุยืนเปิ้นกาเนาะ สิ่งตี้เฮาควรประยุกต์ใจ๊ก็คือ นึ่ง ป่อยป๋า ป่อยนก มันอยู่ตี้ใจ๋ โขดใผนะ จังใผกา อาฆาตใผกา เฮาก็ป่อย ป่อยวางมันตวยนะ จะไปป่อยกับภายนอก เฮาต้องป่อยจิตป่อยใจ๋ของเฮานั่นหื้อมันหลีกออกจากความโลภ ความโขด ความหลงนะ ป่อยวางมันไป อภัยทานมันไปนะ ก๋านอภัยคือก๋านป่อยชีวิตของเขาออกจากกรงแห่งความโขด ความโลภ ความหลงไป ป่อยใจ๋หื้อมันมีอิสระ อันนี้เปิ้นฮ้องว่าก๋านต่อสุขภาพจิตของเฮาเนี่ย หื้อมันนะ หื้อมันยาวขึ้นเนาะ สอง ต่อลมหายใจ๋หื้อเปื้อนมนุษย์นะ หมายความว่าจาใดก็คือเฮาบ่ต้องใจ๊เงินใจ๊ทองนักอะนะ ในก๋านทำบุญนะ อย่างวันนี้นี่พระนิสิตนะ ปี๋ 3 รัฐศาสตร์เนาะ นำโดยนะ ต้านพระครูบาบุญปิงนะ ต้านพระครูบาบุญปิงนะ พร้อมเปื้อนพระนิสิตและศรัทธาญาติโยมนะ วัดป่าพระเจ้าอุทุมพร เปิ้นก็จัดโครงก๋านนะ จัดโครงก๋านในรายวิชา เปิ้นเฮียนวิชาบริหารโครงก๋านกา เปิ้นก็นะ ปาเปื้อน แล้วก็ปาจวน เจิญจวนศรัทธาญาติโยมของเปิ้นเนาะ ไปทำโครงก๋านเอาความสุขไปสู่ผู้สูงวัยนะ ตี้ศูนย์ อะหยังก็เปิ้นฮ้องศูนย์บ้านพักคนชรานะ อู้ง่ายๆ เนาะ ตี้ตำบลนิคมพัฒนาเนาะ โอ้ มีคนเฒ่าคนแก่นักนะ ศรัทธาญาติโยมตังหลาย บ่ใจ้ก้าลำปางนะ ภาคเหนือนะ มีเป๋นร้อยคนน่ะ ตี้ไปอยู่ตี้หั้นนะ อาตมาก็เกยปาพระนิสิตไปทำโครงก๋านผ้าเยี่ยมไข้เหมือนกั๋นน่ะ มีตึงคนตี้เปิ้นแข็งแรงดี และคนติดเตียงก็มี ล้วนแต่เป๋นผู้สูงอายุตี้บ่มีลูกมีหลาน บ่มีใผดูแล ก็เลยมีศูนย์เนี่ยนะ เอาไปดูแลนะ ก็เฮาก็ปากั๋นไปหื้อก๋ำลังใจ๋นะ วันนี้นะ ต้านครูบาด้วยเปิ้นก็ปาศรัทธาญาติโยม ปาพระนิสิตไปทำโครงก๋าน นี่ ไปหื้อก๋ำลังใจ๋เนาะ เอาครัวไปบริจาค เอากับข้าวกับป๋าไปเลี้ยง ไปตาสีนะ เยียะหื้อเปิ้นมีรอยยิ้มได้นี่เนาะ เยียะหื้อเปิ้นมีก๋ำลังอกก๋ำลังใจ๋นะ ไปแล้วนี่ก็หื้อเปิ้นได้มีความโล่งอกโล่งใจ๋ ดีใจ๋ว่า โอ้ เฮาถึงแม้ว่าบ่มีลูกหลานตานเต้านะ บ่มีลูกแต๊หลานแต๊ แต่เฮาก็นะ มีบุคคลตี้คอยห่วงใย คอยฮักอยู่ นี่ เปิ้นก็ใจ๋จื้นเนาะ ใจ๋จื้น อันเนี้ยเปิ้นฮ้องว่าต่อลมหายใจ๋หื้อกับเปื้อนมนุษย์ตวยกั๋น หื้อเปิ้นได้มีความฮู้สึกผ่อนคลายนะ หื้อมีความฮู้สึกผ่อนคลายได้ ประก๋านตี้สามเนาะ เฮาต้านตังหลายอย่าประมาทในกรรมในก๋านกระทำว่า โอ้ อันนี้กรรมอันน้อย มันเป๋นหยัง มันบ่ตวยบ่ตันเฮา หีนะ ก๋านตี้เฮาได้ทำอะหยังตี้มันเป๋นประโยชน์ต่อคนตังหลาย แค่จูงคนข้ามตางกา เก็บขยะข้างตางกา เผี้ยวหญ้าเผี้ยวอะหยังถนนหนตางกา นะ หันเปิ้นเปิดน้ำไว้ โอ้ หันต่อน้ำมันแตกกา จ้วยแจ้งจ้วยกั๋นซ่อมกั๋นแซม นี่ หรือว่าจ้วยฮักษาทรัพยากร นะ เปิ้นรณรงค์บ่เผาป่า เฮาก็บ่ดีเผา นะ หรือว่าหันไฟมันไหม้ตังใด ไฟไหม้ไต้ลาม นะ ป่าตังใดก็รีบแจ้งรีบจ้วยกั๋นดับ จะไปหื้อมันลุกมันลาม โดยจะบอกตั๋วเก่าว่า โอ้ มันบ่ใจ้ธุระของเฮา เนาะ นี่ ก๋านตี้เฮาทำอะหยังเล็กๆ น้อยๆ ตี้มันเป๋นคุณงามความดีนี่ ศรัทธาญาติโยมตังหลาย ก็ถือว่าเฮาเนี่ยได้สะสมบุญกุศลเอาไว้เนาะ ก็เหมือนกับเฮานะ เปิดน้ำใส่โอ่งนะ แม้ว่าน้ำมันนะ บ่แฮงบ่ไหลนักเต้าใด แต่มันหยดทีละหยดเนี่ย น้ำมันก็จะสามารถเต๋มนะ โอ่งได้นะ ในวันใดก็วันนึ่งนะ ชีวิตของเฮาก็เหมือนกั๋น เฮาหมั่นเพียรสร้างคุณงามความดีนะ วันนึ่งๆ เนี่ย เฮาก็ทำเอาไปเต๊อะนะ อะหยังตี้มันเป๋นประโยชน์หื้อกับตั๋วเก่า เป๋นความสุขหื้อตั๋วเก่า ทำแล้วเป๋นความสุขหื้อคนตังหลาย เฮาก็นะ ทำไว้นะ เก็บเล็กผสมน้อยนะ เอาไว้นะ นะ มันก็จะนะ เกิดความสุขอกสุขใจ๋นะ เกิดเป๋นบุญกุศลนะ หื้อเฮาได้นะ หื้อเฮาได้นะ บุญนั่นมันก็จะรวมกั๋นเป๋นบุญอันยิ่งใหญ่ บางเตื้อบางทีเฮาเกิดความคับขันเนาะ เกิดความคับขันว่า โอ้ นะ เกิดความตุ๊กข์ฮ้อนฮ้ายนะ จะสำเร็จบ่สำเร็จ เกิดปัญหาอุปสรรคก็ดีนะ บางเตื้อเนี่ย บุญกุศลตี้เฮาได้ทำอันเล็กอันน้อยไว้เนี่ย มันก็อาจจะมาจ้วยกั๋นเติมตุ้มนะ คุ้มครองปกปักฮักษาเฮาได้นะ เยียะหื้อเฮานั่นนะ อยู่รอดปลอดภัยนะ แคล้วคลาดปลอดภัยนะ หรือมันติดมันขัดก็ผ่านพ้นปัญหาอุปสรรคออกไปได้นะ ก็เกิดความราบรื่นเจริญก้าวหน้าได้ เนี่ย เฮาก็จะสังเกตว่าบางเตื้อบางทีเนี่ยนะ ทำอะหยังอะ มันก็จะมีบางสิ่งบางอย่างเนาะ มาคอยสนับสนุน มีบุคคลคอยมาสนับสนุน ทั้งๆ ตี้เฮาบ่ได้ฮู้จักมักคุ้นเปิ้นเลย อย่างเอี้ยนะ บางเตื้อมันก็ นะ มีสิ่งใดสิ่งนึ่งมาเป๋นพลังนะ ถ้าคอยขับเคลื่อนนะ อาจจะเป๋นเตวบุตรเตวดาประจ๋ำตั๋วเฮาก็ได้เนาะ ตี้เปิ้นหันคุณงามความดีของเฮา จดมาบันทึกเอาไว้นะ เถิงเวลาเฮานะ ต้องก๋านความจ้วยเหลือจากคนอื่น เปิ้นก็จะไปจ้วย ไปดลจิตดลใจ๋นะ คนนั้นคนนี้นะ ดลจิตดลใจ๋ผู้ใหญ่มาอุปถัมภ์เนาะ ก็ทำหื้อก๋านงานของเฮานั้นมีความเจริญก้าวหน้า ราบรื่นได้บ่สะดุดนะ อย่างนี้นะ นะ ก็ได้อู้ได้จ๋ามานะ นะ ได้อู้ได้จ๋ามานะ ปอสมควรเหมือนกั๋น หลับละกั๋นละยังบ่ฮู้เนาะ ช่วงนี้ก็เปิดนะ ไมค์หื้อศรัทธานะ ได้โทรเข้ามานะ แนะนำรายก๋าน ใผฟังอยู่ตังใด คลื่นใดนะ ก็แนะนำกั๋นได้เนาะ ในช่วงตี้สองนี่ตังเฟซบุ๊กไลฟ์ก็มีศรัทธาติดต๋ามฮับฟังอยู่นะ ก็มีโยมนะ สง่าลุ่มน้ำวังนะ ก็นะ เข้ามาฟังช่วงตี้สองตวยกั๋นแหมนะ มีโยมชุติการนะ หลอดพยัญนะ ก็ได้เข้ามาฟังตังเฟซบุ๊กไลฟ์นะ หรือว่าใผฟังตังใดนะ ตังสถานีวิทยุก็ดีนะ หรือคลื่นเครือข่ายต่างๆ ก็โทรเข้ามาได้นะ 064 949 5999 นะ หรือจะมาแลกเปลี่ยนนะ เฮียนฮู้กั๋นนะ แลกเปลี่ยนประสบก๋ารณ์นะ เล่าสู่กั๋นฟังก็ได้เนาะ ว่าเกยมีเหตุก๋ารณ์จาอี้นะ คล้ายๆ กับสามเณรติสสะก่อเหียนะ บางเตื้อเนี่ย อาจจะรอดป๊นได้เนาะ มาเล่าสู่กั๋นฟัง เจริญปอน นมัสก๋ารเจ้า แม่หยังก่อ แฝดเจ้า แม่แฝดอีกอะ เจ้า อยู่พระบาท พระบาทเนี่ยเจ้า อ๋อ ฟังอยู่พระบาทนี่เนาะ เจ้า คลื่นวัดบรรพตเนาะ ชัดเจนดี เจ้า เจ้า สาธุ ถามท่านพระครู ว่า บ่ได้ไปสอนแหมละกาเจ้า ตี้ อัน ตาราง ตารางว่ามี อันชั่วโมงของวิไลสงฆ์ แม่น แม่น แต่เป๋นครูบาอาจ๋ารย์ต๋นอื่นน่ะ มีหลายต๋นน่ะ เปิ้นก็แบ่งกั๋นไปสอนคนละหัวข้อเอกอะ นะ ท่านพระครูบ่ได้ไปแหมละอี้ ก็ว่าแน่ ยังบ่มีเตื้อก้า อันนี้แม่แฝดเฮียนปี๋หยัง ปี๋ 2 เจ้า อ๋อ ปี๋ 2 เนาะ เจ้า มันหมดหัวข้อแล้วนี่ เป๋นหัวข้ออื่นไปละ พุธแรก พุธแรกตี้ได้อู้กับท่านพระครูกะ ได้บอกหื้อหมู่เปื้อนๆ ตี้เปิ้นอยู่ตวยกั๋นมาน่ะ เปิ้นว่าท่านพระครูนี่สอนเข้าใจ๋ง่าย อะหยังง่ายอี้น่ะ อู้กั๋น พอดีก็เจอ ได้ฟังก็เลยแนะนำหื้อหมู่เปื้อนฝูงอะ มาฟัง หันนะเจ้า แนะนำเปิ้น อันบ่ได้ อันนี้ก็บ่ได้ไปสอน หั้นก็ฟังรายก๋านวิทยุเอาเนาะ บอกเปิ้น เจ้า ก็ฟังตั้งแต่ครั้งนั้นมากะ ติดต๋ามมาตึงวันเลยเจ้า อ๋อ สาธุ สาธุ ว่า พระอาจ๋ารย์องค์ใดตี้เปิ้นมา เทศน์มาหยังก็ฟังอยู่ตลอดเจ้า อ๋อ ของพระอาจ๋ารย์นี่เปิ้นจัดหื้อบรรยายออกวิทยุนี่ก็วันศุกร์เนาะ 2 ทุ่มเถิง 4 ทุ่มนะ เจ้า ตะกี้ก็บอกเปิ้นไปละ ว่ารอฟังจาก 2 ทุ่มเถิง 4 ทุ่ม หรือใผมีเฟซ บ่ได้เจอ บ่ได้เจอพระครูแหมมานี่ ก็เดี๋ยวบ่ฮู้ถ้ามีโอกาสเนาะ อ๋อ เดี๋ยว มันยังมีหลายชั่วโมงอยู่อะเจ้า มันมี เปิ้นจะแบ่งเป๋นหัวข้อ แล้วก็มีครูบาอาจ๋ารย์คนอื่นอะ คือมันมีความหลากหลายเอกอะ นะ แต่ท่านพระครูกะสอนกะเข้าใจ๋ง่ายนะ สาธุ สาธุ เข้าใจ๋ง่ายเจ้า แล้วกะฟังไปกะนึกภาพออกไปตวยได้อี้นะ ละ บางครั้งกะ อย่างกับ อย่างต๋นอื่นเปิ้นกะต๋ามบรรยายของเปิ้นไปเนาะ ต๋ามเนื้อเรื่องของเปิ้น แล้วก็ฟังต๋ามนั้น ท่านพระครูนี่อู้มานี่ คือเฮานึกภาพออกได้ตวยอี้นะ เข้าใจ๋ง่ายๆ อี้นะ สาธุ ดีละ ดีละ โอ้ น่าดีใจ๋ เจ้า ก็ติดต๋ามอยู่นะเจ้า สาธุ ติดต๋ามตลอด เจ้า สาธุ ขอบคุณเน้อตี้ติดต๋าม เจ้า เจริญปอน อยู่ดีมีสุขเน้อ สาธุ เจ้า นมัสการเจ้า อนุโมทนานะ แม่แฝดอีกอะเนาะ เปิ้นอยู่พระบาทนะ ก็เป๋นนักเฮียน นะ โรงเรียนผู้สูงอายุเทศบาลเมืองเขลาง ซึ่งก็เกยไปบรรยายนะ อยู่สี่ครั้งนะ เปิ้นเฮียนกั๋นทุกวันปุ๊ดนะ ก็มีคนติดต๋ามฮับฟัง ติดต๋าม ก็จวนกั๋นมาฟังรายก๋านนะ ธรรมะตวยกั๋นเน่อ ตะกี้จะเล่าเถิงประสบก๋ารณ์เนาะ ในช่วงตี้รอศรัทธาโทรเข้ามาในรายก๋านเน่อ 064-949-5999 นะ ประสบก๋ารณ์ส่วนตั๋วนี่เกี่ยวกับ คล้ายกับสามเณรติสสะเนี่ย อันนี้นี่ ต๋อนนั้นเป๋นละอ่อนน้อยนะ ไปเล่นน้ำเหมืองตวยลูกปี้ลูกน้องนี่ก่ะ ตั๋วน้อยอยู่นะ ขนาดน้ำเหมืองมันไหลนี่ ยังปัดตั๋วเก่าได้นะ แฮงบ่แป้น้ำเหมืองเนาะ อันนี้ก็เล่นน้ำอะ ลอยน้ำเหมืองอะ ศรัทธานึกภาพออกก่อ เหมืองตี้มันเป๋นจั๊นเป๋นจั๊นนี่นะ ทีนี้ก็ลอยคอไหลกั๋นไปเอียกั๋น แล้วทีนี้มันใก้เถิงประตู๋น้ำอะ เออ ทีนี้ประตู๋น้ำเนี่ยมัน ตี้เฮาลอยมานี่ แล้วก็ตังลุ่มประตู๋น้ำนี่มันต่ำเนาะ ถ้าป่อยหื้อลงไปตี้ประตู๋น้ำนี่ก็คือต๋ายอะนะ ทีนี้ก็มา พอมันใก้น้ำมันก็แฮงเนาะ โอ้ หิมบ่ดีเหมือนกั๋นนะ หิมบ่ดีก็เลยฮ้องลูกปี้ลูกน้องจ้วยกั๋น ทีนี้ก็อาตมาก็นึกนะ เป๋นละอ่อนต๋อนนั้นนี่ก็ไปสวดมนต์ทำวัตรเนาะ ตวยคนเฒ่าคนแก่นี่ ก็นึกเถิงวัดเถิงวานะ อธิษฐานเอาจานั้นน่ะ ปรากฏว่าก็ลูกปี้เปิ้นก็ตั๋วใหญ่กว่าเนาะ เปิ้นก็ได้สติ เปิ้นก็รีบนะ ขึ้นขอบนะ ขอบมันเหมือง หล่นไปรอตี้หน้าประตู๋น้ำอะ แล้วก็ยื่นแขนน่ะ หื้ออาตมาเกาะนะ เกาะแขน เออ ปรากฏว่ารีบกั๊วแขนได้ก็รอดนะ รอดครั้งนั้นนึ่งนะ เป๋นครั้งแรกนะ ตี้รอดต๋าย ก็กึ๊ดว่าด้วยอานิสงส์ของก๋านสวดมนต์เนี่ยอันนึ่งละนะ ครั้งตี้สองนี่รอดต๋ายแหมครั้งนึ่งนะ เป๋นเณร ไปเฮียนอยู่วัดพระพุทธบาทตากผ้านะ อำเภอป่าซาง จังหวัดลำปูน ศรัทธาเกยไปแอ่วก่อนะ ลุ่มมันมีดอยนะ ตังหลังเป๋นดอยเนาะ ดอยพระธาตุ พระธาตุศรีคูบา หน้าแล้งจะเอี้ยกั๋นนี่นะ ดอยเนี่ยไฟไหม้มันนะ เออ ดอยไฟไหม้มัน ทีนี้ก็เวลาไฟไหม้เตื้อก็ฮ้องพระเณรนะ เปิ้นประกาศฮ้องพระเณรไปจ้วยกั๋นดับไฟ เอาหยูสลาดเหียอันน่ะไปไล่ตบเนี่ย ไล่ลบอันดับไฟ ปรากฏว่าคืนนั้นน่ะ ปอเดิกอะ เปิ้นก็ประกาศหื้อพระเณรลุกนะ ปากั๋นไปจ้วยดับไฟนะ บนดอย ถ้าบ่ไปดับมันจะขึ้น ไหม้ขึ้นลามพระธาตุเนี่ยก่ะ ก็ปากั๋นไปอะ อาตมาก็ตวยเปื้อนตวยฝูงเนี่ยนะ ไต่หน้าผานะ ไต่แล้วก็ไปไล่ตบไฟอะ ตี้มันไหม้ตังลุ่ม ปรากฏว่าศรัทธาญาติโยมตังหลาย มันหญ้าแห้งเนาะ ไฟมันลามอะ แล้วปรากฏว่าเฮาอยู่ตังบน ไฟมันไหม้ตังลุ่ม ทีนี้ลมอะ ลมมันตี๋มาก็ เปื้อนก็เตื๋อนบอกหื้อฟังอะ โอ้ย ไฟไหม้ลามตังลุ่มแล้ว ขจาย ขจายนะ ทีนี้ก็ศรัทธาญาติโยมตังหลาย ถ้ายังอยู่ตี้เดิมเนี่ย ไฟคลอกต๋ายนะ ทีนี้ก็เยียะใดอะ นึกเถิงวัดเถิงวา นึกเถิงครูบานะ นึกเถิงครูบาพรหมมานะ เออ ทีนี้ก็เลยขจายไต่ออกตังข้างอะ ปรากฏว่าไฟวาบ ไฟวาบอันตังข้างอะ หลบน้อยเดียวบ่ได้นะ เออ มาอันนี้บ่มีอะ ไฟคลอกต๋ายเรียบร้อย เป๋นอันยังป่าเผาไปเรียบร้อยนะ เนี่ย อันนี้ครั้งตี้สอง ว่า โอ้ รอดมาได้นี่ เพราะก๋านตี้เฮาเนี่ยได้บวชเป๋นเณร ได้ไปอยู่วัดครูบา อาศัยบารมีครูบาเปิ้นอยู่นะ ได้ไหว้พระสวดมนต์อย่างอี้เนาะ นี่รอดเป๋นครั้งตี้สอง เนี่ย ก็เพราะว่าเฮาเนี่ย เนี่ย ทำสิ่งเหล่าเนี่ยเนาะ เฮาจะกึ๊ดว่า เออ ทำวัตรสวดมนต์แค่บุญน้อยๆ บ่ได้เนี่ย มันก็สามารถคุ้มครองเฮาได้เหมือนกั๋นนะ คุ้มครองเฮาได้เหมือนกั๋น ตื้อตี้สามนี่ก็เหมือนกั๋น อันนี้ไปอยู่วัดพระธาตุดอยสุเทพละ อันนี้ก็อยู่หลายวัดมาเหมือนกั๋นนะนี่นะ แต่บ่ยัง ใจ้ยังอันตี้เปิ้นว่าแก้วร้อยวัดเจ้านะ อันนี้ไปอยู่เนี่ย เพราะไปเฮียนหนังสือหนังหานะ ย้ายวัดย้ายวานี่นะ ไปอยู่วัดพระธาตุดอยสุเทพ ลงมาแอ่วหาโยมแม่ตี้อำเภอสันทรายก่ะ วันนึ่งนะ ลงมาเสร็จแล้วก็นั่งรถโดยสารเนาะ ทีนี้ก็ลงข้างตางนะ แล้วจะข้ามตางไปแหมตางนึ่ง จะเตียวไปบ้านโยมแม่ก่ะ แล้วทีนี้มันอยู่ตาง ระหว่างตางโก้งเนาะ ตางโก้ง ทีนี้เฮาก็ผ่อซ้ายผ่อขวาแล้วนะ กึ๊ดว่ามันมีรถละ ผ่อซ้ายแล้วก็มี ผ่อขวาก็มี ก็เลยเดินข้ามตาง พอเดินไปเถิงก๋างตางละ ศรัทธาญาติโยมตังหลาย ปรากฏว่ารถหกล้ออะ มันน่ะ ลุกโก้งมาอะ ลุกตางโก้งมานะ มาอย่างโวยนะ โอ้ อาตมาก็ว่าผ่อดีแล้วนะ ปรากฏว่า โธ่ ความฮู้สึกต๋อนนั้นบ่ใจ้ว่า อันเฮาอุปทานเอาคนเดียวก็บ่ใจ้ มันเหมือนอะหยังบ่ฮู้มาถีบมายู้ ศรัทธาญาติโยมตังหลาย เออ รถนี่ก็เบรกเสี้ยงตี๋นแล้วนะ เฉียดตังหลังอาตมาน้อยเดียวบ่ได้นะ เออ เฉียดหลังน้อยเดียวบ่ได้อะ นะ รถก็เบรกขนาดนักอะ เออ เฮาก็รอดนะ บ่โดนจ๋นสักกำ เอ๊ะ ก็เลยกึ๊ดว่า เออ เนี่ย ถ้าอานิสงส์ อานิสงส์ของก๋านได้สวดมนต์นะ ได้ไปอ่านหนังสือของหลวงพ่อหยังก็เปิ้นแนะนำหื้อสวดบทพาหุงอะ บทพาหุง พระเจ้าชนะมาร ก็ว่า เออ มันก็ใจ้บุญหมู่เนี่ยเนาะ เนี่ย มันก็สอดคล้องกับเรื่องตี้เอามาเล่ามาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟังนะ เออ เอาละเนาะ บ่ลังหลับละกั๋นละกั๋นเนาะ บ่หันมีใผโทรมาแล้วเหรอ รอบสองนี่ก็ว่าหลับละกั๋นไปละนะ ก็ได้อู้ได้เล่าหื้อฟังนะ ว่าเฮาต่อจะต๋าตั๋วเก่าได้นะ โดยก๋านทำบุญอะหยังก็ได้นะ ทีละเล็กทีละน้อยสะสมเอาไว้นะ เนี่ย บางเตื้อเนี่ย คราวคับขันจาอี้เนี่ย มันก็สามารถจ้วยเฮาได้เหมือนกั๋นเนาะ ขอฝากกำกลอนนะ เอาไว้ในช่วงตี้สองนะ เกี่ยวกับนะ ความบ่ประมาทเนาะ กำเก่าตามตัดรอนบั่นทอนชีพ ดั่งไฟเร่งตามรีบจะเผาผลาญ ติสสะเณรผู้สิ้นหวังรอดก๋าน เพียง 7 วันสังขารต้องวางลง เห็นฝูงปลาขาดน้ำกำลังดิ้น จิตถวิลเมตตาไม่ไหลหลง ช้อนมัจฉาลงน้ำชื่นดำรง บุญนั้นส่งสะท้อนย้อนกลับมา กำชั่วเก่าถูกบุญใหม่เข้าแตะตัด บุญมาปัดภัยพ้นจากเกศา อย่าหมิ่นบุญเล็กน้อยสร้างทุกครา จะต่อทั้งชะตาและต่อใจ เจริญปอน ครับผม อ้อ รอบสองครับ รอบสอง สาธุ นึกว่าหลับละกั๋นแล้ว ครับ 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 อ๋อ บ่หลับแต๊เนาะ ครับ ต่อไปสีตามทุกวันศุกร์ครับ ครับ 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 นมัสการครับ อนุโมทนา ขอบคุณตี้โทรมาเน่อ สาธุ อยู่ดีมีสุข ป้อบุญยืนนะ อยู่ฝายน้อยใก้ๆ กั๋นนี่เนาะ ใก้วัดมิ่งเมืองมูล ก็ฟังรายก๋านนะ ก็สรุปนะ ว่าวันนี้ได้อู้ได้จ๋ามานะ เอาเรื่องสามเณรสองต๋นนะ มาเล่าหื้อฟังนะ มาเล่าหื้อฟัง ก็สรุปสั้นๆ นะ ว่าศรัทธาญาติโยมตังหลาย คืนนี้ก่อนหลับก่อนนอนก็ไหว้พระก่อนนอนแหเน่อ ทำสมาธิก่อนนอนนะ ต่อชะต๋าด้วยเมตต๋าเนาะ ต่อเวลาด้วยก๋านหื้อนะ หยดน้ำบุญเล็กๆ น้อยๆ สะสมเอาไว้ ย่อมคุ้มภัยนะ หื้อเฮานั้นได้มีชีวิตนะ ตี้ราบรื่นนะ มีชีวิตตี้ปลอดภัย มีชีวิตตี้อายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บนะ เนาะ โดยก๋านตี้เฮานั้นบ่ไปเบียดเบียนนะ บ่ไปเบียดเบียนใผเนี่ยนะ ก็จะทำหื้อเฮาเนี่ยมีอายุยืนแน่นอนนะเนาะ เพราะเฮาบ่ต้องไประแวดระวังว่าเฮาไปทำร้ายเปิ้น ก็เปิ้นจะมาทำร้ายเฮาวันใดก็บ่ฮู้อย่างเอี้ยเนาะ จองเวรกั๋นไปกั๋นมาเนี่ย มันก็บ่มีตี้สิ้นสุด แต่ถ้าเฮาตัดนะ โดยก๋านบ่จองเวรจองกรรมก็เป๋นก๋านดี เจริญปอน ไหว้สาเจ้าต้าน แม่ อาจ๋ารย์ แม่หยังก่อ แม่บุญนาคเจ้า อ๋อ แม่บุญนาค บ้านบ่าตู๋มม่านนี่แหละ เจ้า อ๋อ ฟังอยู่ตลอดอะเจ้า เปลี่ยนเบอร์กะ ได้สาระดีดีเนาะ สาธุ เปลี่ยนเบอร์กะ เจ้า เปลี่ยน เปลี่ยนแล้วเจ้า เบอร์เนี่ยกะ อ๋อ เจ้า แต่ก่อนไอ้เมมไว้แหมเบอร์นึ่งกะ เออ อันนี้ใจ้ ได้ค่ะ อันนี้ใจ้เบอร์เนี่ยเนาะ เจ้า เจ้า สบายดีเนาะ สบายดีเจ้า เออ บ่ได้ไปแอ่วหาเมินละ ไปปี๋ใหม่ใผมาบ้านยายฮ้องอยู่กั๋นแหละเจ้า ฮะ ไป มาเอาตุ๊งบ้านยายฮ้องอยู่กั๋น ไปเอาตุ๊งแหละ เออ เดี๋ยวผ่อก่อน เออ เออ สาธุ สาธุ เจ้า อนุโมทนาเน่อ ขอบคุณตี้โทรหากั๋น สาธุเจ้า เจ้า อายุมั่นขวัญยืน อยู่ดีมีสุข เจ้า เจ้า สาธุ ฟังทุกวันนะเจ้า อ๋อ สาธุ สาธุ เจริญปอน จ้ะ ขอบคุณเน่อ ศรัทธาตี้โทรหากั๋นนะ ก็จะได้ฮู้ว่าฟังอยู่ตังใด สถานีไปเถิงไปเติงก่ออี้นะ เออ คลื่นไปเถิงก่ออี้เนาะ เออ แล้วก็ตี้ติดต๋ามตังเฟซบุ๊กไลฟ์ก็ดีนะ ก็ขออนุโมทนาขอบคุณกู้คู่กู้คนนะ ตี้ติดต๋ามฮับชมฮับฟังนะ ก็มีโอกาสก็มาปะกั๋นแหมใหม่ แต่ตี้เปิ้นนะ หื้อออกรายก๋านนี่ก็บ่าเดี่ยวนี้ก็วันศุกร์นะ ทุกวันศุกร์เวลา 2 ทุ่มเถิง 4 ทุ่มนะ แล้ววันพูกแม่เจ๊านี่ก็ออกรายก๋านธรรมะยามเจ๊า ตางคลื่นสถานีวิทยุ สวท ลำปางเนาะ กรมประชาสัมพันธ์นะ จังหวัดลำปาง 97.0 เมกะเฮิรตซ์นะ ก็ติดต๋ามฮับฟังกั๋นได้เน่อ ฟังกั๋นมันก็ฟังก่ายฟังจังเตื้อ ก็เมินไหนมาปะกั๋นเตื้อเนาะ เอาละ ก็ปอสมควรแก่เวลาเนาะ ขอลวดลาศรัทธาไว้เพียงเต้าอี้เน่อ ก็ขอความสุขความเจริญจงมีแก่ทุกท่านทุกคนนะ นอนหลับฝันดีนะ อายุมั่นขวัญยืนนะ อยู่ดีมีสุขนะ มั่งมีศรีสุข สมบูรณ์พูนสุขนะ ก็ขอหื้อบุญกุศลนะ นั้นจงปกปักฮักษาคุ้มครองหื้อศรัทธาญาติโยมตังหลายนะ แคล้วคลาดจากภัย มีอายุวรรณะสุขะพละเหมือนกั๋นทุกท่านทุกคนเนาะ อายุวัณโณสุขังพลัง